นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอสา จันทะเนนะ จุณเณนะ ปูชา ตุมเห สุเม กะตา ตุมหา ทิฏฐัสสะ พุทธัสสะ มาตา เหตุสัง อนาคะเตติ คุณโยมเอ๋ย ณ บัดนี้เจ้าหัวล้านสิได้เว้าตามเรื่องในลำคันในธรรมสัมมาศาสดาดอกเป็นเรื่อง ยังมีเมืองหลวงกองนครหลวงเที่ยวทอง ชื่อว่าพันธมวดีนครทอง บ่มีความเดือดร้อน ชาวบ้านอยู่เกษม องค์ทอนท่านพันธมราชราชา พระกระทรงเกษมสุข อยู่สำบายหายฮ้อน องค์สัพพัญญูเจ้าวิปัสสีลงโปรด พวกมนุษย์โลกได้เพิ่งสนองค์เจ้าสู่ประการ พระทอนท่านพันธมราชพงศ์กษัตริย์ มีบุตรีสององค์เลิศวิไลงามเยี่ยม คือดังสาวสวรรค์ฟ้าเทวดาลงมาเกิด คราวนั้นปิตุเรศไทยประทานให้ดอกเครื่องทรง ก็มีดวงดอกไม้กับทั้งแจ่มจันแดงให้แก่นางทั้งสองเพื่อไปประดาเนื้อ สองกุมารีไทยนำไปถวายบาตรองค์พระพุทธเจ้า คราวนั้นได้เพิ่งบุญ ยกดอกไม้ถวายเอกวิปัสสี กุมารีองค์เล็กปรารถนางามโก กุมารีองค์โตผู้เป็นเอื้อย ย่อมือประนบน้อมว่าสาธุเด้อ ขอให้ข้านี้ได้เป็นแม่ของพระพุทธเจ้าภายหน้าชาติสิมาแน่ทอน คราวนั้นเอกวิปัสสีโมทนายินดีต่อกษัตริย์เจ้า พากันยินดีด้วยดอมพระนางทั้งคู่ นางกษัตริย์ได้ก่อสร้างบุญเรื่อยอยู่บ่เซา พอแต่สองแก้มเจ้าตายจากเมืองมนุษย์อุบัติในเทวาพานดาวดึงส์ฟ้า ตัดขาดแล้วฝูงหมู่มวลมารอยู่วิมานเกษมสุขทุกข์บ่มีมาไกล ส่วนว่านางนาฏลาสุธรรมากระดับชาติ ไปบังเกิดสวรรค์ชั้นฟ้าเป็นเมียแก้วท่านพระอินทร์ มีปรากฏชื่อไว้นามนอผุสดีเป็นเอกรมเห ทรงวิมานแก้ว บัดนี้เนาะนางก็หากบทบุญแล้วสิจุติภายลม พระอินทาธิราชเพิ่นสิจาดปากตานนำนางมาว่าจังใด สักโก เทวราชา ปัญจบุพพนิมิตตันติ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของยศสักกรินอินทาธิราช ผู้เป็นปราชญ์ในเมืองแมนแดนสวรรค์ ในกาลครั้งหนึ่ง พระองค์ได้มองเห็นบุพนิมิตเหตุของพญาวเรศผุสดี นางจะได้สิ้นบุญญาราศีที่สร้างมาจะเคลื่อนคลาลงไปบังเกิด ถือกำเนิดในเมืองคน พระองค์ทราบตามกุศลที่พระนางได้สร้างมาหมดลงแล้ว โดยการสังเกตว่าบุพนิมิตเหตุคือลางร้ายห้าประการเกิดขึ้นแก่พระน้องนาง ถ้าจะตรัสตอบพระน้องนางก็กลัวว่าพระน้องนางจะโศกเศร้าเสียพระทัยไป พระอินทาธิราชจึงชวนกมลผุสดีไปพักยังวิถีนันทมโนทยานอันเป็นสวนทิพย์ในเมืองแมนแดนสวรรค์ ครั้นว่าแล้วก็ชวนนางฟ้าสาวสวรรค์ เทพเจ้าเหล่าเทพาไปชมสวนทิพย์ในเมืองแมนแดนสวรรค์ เมื่อพระนางผุสดีไปชมบุปผาวราชาติ ก็ปรากฏว่าบุปผาวราชาติดอกไม้เคยเป็นทิพย์ไม่เคยเหี่ยวแห้ง เมื่อพระนางเสด็จไปตรงไหนก็เกิดเหี่ยวแห้งเสียโรยราไป เกิดเหงื่อไคลไหลออกจากพระกัจฉะ กล่าวแล้วเหงื่อไหลออกจากรักแร้ และสีกายของพระนางก็เศร้าหมอง ผ้าภูษาก็เศร้าหมอง แท่นบรรทุกกำพลเคยอ่อนเหมือนนวลนิ่มเหมือนสำลี ก็แข็งเหมือนหินศิลาอาสน์ ได้โอกาสพระอินทาธิราชจึงตรัสตอบพระน้องนางออกไปว่า ผุสดีนางอย่าเผลอประมาทนะ นางอย่าได้ละวิมานทองทั้งข้าวของและเงินตรา วาสนานางสิ้นแล้ว อย่าโศกเกลียวเศร้าโศกานางพญาต้องกันพร เป็นคำสอนสิ่งอันใดจงขอไป พี่จะให้ตามวิสัยของพระนางต้องการเถิดหนา ผุสดีผู้เจริญ สา ผุสดีใฝ่ว่าพระนางผุสดีฟังสามีตรัสเกิดอึดอัดในฤทัยใจกังขา จึงกราบทูลพระสัตดาหยาดน้ำตานองหน้าเสนาวร อ้าว มาสั่งเว้าสั่งว่าแท้เสด็จพี่ หมายความว่า ว่าจั่งเว้าอยู่นี่ ผุสดีนางลาเบิดบุญกรรมที่นางแต่ง จำต้องแย่งสู่ดาวแดนเสือมนุษย์คน ว่าสันติพระเจ้าข้าพี่พระองค์ แม่นละนางเอ้ย เดี๋ยวนี้เจ้าได้เบิดบุญสร้างเมืองสวรรค์นำพี่ ผุสดีฟังพี่ว่านะ วาสนาคือบุญกลางนำได้ทำแต่ก่อนมาหมดแล้วหนาอย่าสงสัย บุญของใครที่สร้างไว้ หมดไปแล้วเหมือนเสน่ห์แม่หอมหวน บุพเพตั้งแต่กระจาดปางก่อน เหมือนเสน่ห์แม่หอมหวน เหมือนหน้าสวนที่จืดจาง มันย่อมว่างจากรุกขา พระโสดาก็ว่างเปล่า บุญของเราก็อย่างนั้น อย่าโศกสันรำพันไป อุสดีแก้วแววมณีงามเนตร บุพนิมิตเหตุคือลางร้ายห้าประการเกิดขึ้นแก่น้อง พระนางหล้าต้องด่วนลง อานิสงส์ที่น้องสร้างได้หมดมาพร้อมพำ หล้านางเอ๋ย ขอให้แม่ก่อนคำผุดสดีนาถน้อง พระนางหล้าจั่งด่วนลง เจ้าเข้าใจพี่เว้าบ่นางเอ๋ย พระองค์เอ๋ย ข้าจั่งซั้นผุดสดีก็บ่ขีดบ่ขันประการใดดอก แต่ว่าก่อนสิไล่จากกันนั้น ผุดสดีขอเอาแก้วปราสาทราชวัง เสนาข้าอำมาตย์ข้าทาสบริวารลงไปเกิดนำได้บ่พระเจ้าข้าเสด็จพี่ เรื่องสิ่งเหล่านี้ มันเกิดมาด้วยบุญญาธิการของแต่ท่านแต่ละบุคคล แต่ละเทพเจ้าเหล่าเทพา ของเสด็จพี่ก็ยังเหลือหลาย ของผู้ใดที่เพิ่นบ่คันเบิดบุญก็ยังคือเก่า ส่วนของเจ้าเบิดไปแล้ว มันเป็นสิ่งนอกกาย มันเอาไปนำบ่ได้ดอกหล้าเอ้ย เฮ็ดจั่งใดก็เอาไปนำบ่ได้ แม่นพี่สิเนรมิตให้ มันก็บ่ได้จีรังยั่งยืนคือกันกับบุญกับกรรม ขอแนวใหม่ซะนางเอ้ย สิ่งเหล่านี้เอาไปบ่ได้ หมายความว่าอยู่นี่สิ่งซุมื้อนี้เอาไปนำบ่ได้ดอกว่าซั้นติพระเจ้าข้า แม่น ข้าจั่งซั้นผู้ข้าขออีกอย่างได้บ่เจ้าข้าเสด็จพี่ อีหยัง ก็ว่าสิขอพรทิพย์ 10 ประการจากเสด็จพี่แล้ว พอสิให้ผุดสดีว่าได้บ่ เอาตั้งแต่ 1 ถึง 10 พรทิพย์ 10 ประการ มีอีหยังแน่ ให้เจ้าไล่มาเป็นข้อๆ ขอมาเป็นมวลๆ เว้าสู่พี่ฟังเบิ่งดูมีหยังแน่ ข้าจั่งซั้นผุดสดีสิขอเด้อพระเจ้าข้าเสด็จพี่ เอาละอีพ่ออีแม่ ชาวบ้านห้วยจระเข้ของเฮาสุผู้สุคนเด้อ ผู้ใดกินผู้ใดทานในกัณฑ์ที่หนึ่งเด้อแม่ใหญ่เด้อ เฮ็ดหยังก็สิได้ก่อนหมู่กัน ทศพร ทักษะไปว่า 10 ขอพรทิพย์ 10 ประการนางผุดสดีนำกันเด้อพระเจ้าเด้อ สุผู้สุคนเด้อ บัดนี้นะ นี่ละหนอโยมน้อย ตั้งแต่เกียรติเกียรติยังได้ยอง ดีขอยังได้ปานนำกันบ่ได้ขาด ทั้งตักบาตรและหยาดน้ำ ได้หวังรวมดอกรวมบุญ อาสาจันใจนี่ แม่นหยัง โอ้ย แต่สากล โอ้ย นอนกะนอนบ่ได้ เคียงกะนางได้เข็นเคียง อันมาพาทิพย์พร้อม ดอกไม้เหี่ยว บ่มีหอมดอก กะยอมบ่มีบาน บุญมองว่าสูญเสีย อันว่าเทียนเจ้าผุดสดีน้อยนาฏ ปรารถนาอยากได้พระพรแก้วดอกเครื่องสูงนะ ตรงกับคำเพิ่นเว้า ทัศพรดอกคืนก่อน มี 10 ตอนบอกไว้พระนางไทย สิกล่าวขอ นะ ขอหนึ่งนาน ยามเมื่อดวงนางยายนะ ลงไปบ้านลูก ขอให้สุขยิ่งล้วนได้ไป ส่วนเพิ่งพระยา นะ เป็นธิดาเจ้าฟ้าสนุกกอง กองกุศลบำเพ็ญตนในปางก่อน ประโยชน์ผลคุณยองนะ ข้อที่สองดอกงามเยี่ยมนะ ดวงตานี้ละเนตร คือดังตาลูกเนื้อ อยากข่าวคนได้คนมัวนะ บัดนางลิงและเยี่ยม ไผมองให้มีเมื่อย ทางมาเครื่องอยากได้แล้วแล้ว เปิดบ่เป็นนะ ข้อสามนั้นขอให้คิ้วขาดคง เหมือนดังดอกคันศร คนตางอนงามลับ เลือดมีไหลและเยี่ยมนะ บาดเยี่ยมสายตาเสียง เลี้ยงน้ำนี่หาพอ อยู่คิ้วต่อแต่ละข้าง พออยากลมนี่เท้าตายนะ ข้อสี่นั้นยามข้าวิโยคใหญ่ ตายจากดอกเมืองแม่นไปเกิดแดนเมืองมนุษย์ ให้ซื้อบุษดีเนียมนะ ถึงโลกีแดนใต้เมืองใดก็ตามสร้าง เอ้ย ผู้เสน่ห์ซื่อนี่อย่ามีให้ดอกเปลี่ยนแปลงนะ ข้อห้านั้นขอให้รู้ที่เมียงเกิดราชมุตตามนะ ผู้ที่มีบุญพาลานอกเรือนคนทั้งคายนะ ชาติต่อไปให้ถึงตาย ผู้ที่ญาณนั้นลามทาง เป็นมารดาของพระพุทธเจ้า พวงเอาให้ใครควรนะ ข้อหกนั้น วรกายให้เลิศล้วน สมส่วนดอกทรงคาน ชวีวันดูสวย ดังบ่มีมันทองนะ อยากคือหญิงมาในห้อง โลกาดอกเพิ่นแพทย์ อยู่ในแดดโลกใต้ ให้เหลือแทนแต่พระนางนะ ข้อเจ็ดนั้นสองพระสวยสลางปนเปียบ ดอกจุ่มท้องพระทั้งสองโดเต็ม เต็งตึงงามเยี่ยมนะ เทียมดังสาวสวรรค์ฟัง ถึงสาลากายายอน ดูสะลอนเต็งเต้ามัดยำเผากายายานะ พี่นางเอ้ย ข้อแปดนั้น เกศาดำสะอาดอันประดนปี ผู้มาลาแก้ไขมากระดำดี พวกอย่าแซมซ้อนใดนะ ขอให้ดูดีด้วย สวยเป็นธรรมชาติ คือดังว่าแต่งแต้มน้ำโป่งกว้างผู้ได้นะ ข้อเก้านั้น สังฆาโลกไตกะหากบ่จีรังการนะ จงบันดาลกายนางให้ของงาม น้ำเสียงผิวขาวเหลืองนวลเนื้อ ให้สวยงามเนาะตามเก่า พี่เอ้ย สารการกายาสว่างกายนวงให้ผ่องใสนะ ข้อ 10 นั้นขอเป็นเอกลักษณ์ไว้ปัญญาเลิศสมองเดียมนะ ให้ผู้มีเวียนขอผูกพันธนังลาง ขอให้ปัญญาน้องต้องตาม ให้ฮู้กว้างเปิดท้องแก้ ในไข่หายนะ วางบอยนั่นละเดิมนะ พี่พระองค์ ซั่นแล พระเจ้าข้าเสด็จพี่ พรทิพย์ 10 ประการให้ผุสดีสนอ พระเจ้าข้าพี่พระองค์ ที่สิได้ประสิทธิ์ประสาทพรทิพย์ 10 ประการให้เจ้าจงค่อยรับเอาเด้อนางเด้อ โอ้ เมียคือสิล่ม บัดนี้ จอมทิพย์ฟ้า มีนามว่ากันสา ก็เกิดอัตถุอัตถัง อังอุลาอ่องใหม่ เมียสิหนีไกลข้างออกไป ยอดทิ่มโปย ลานางเอ้ย ผุสดีนาฏน้อยกะนางลา จงอยู่ดี แน่ การจังเป็นลา ข้านี้สิได้จากดอกแดนสวง ผุสดีนางเอ้ย คอยอยู่ดีเด้อน้อง ขอให้ผุสดีแก้วกันเมียเคียงของเคียง ยามเจ้าจากกะโลกี มนุษย์โลกจกโลกฟ้าปลาล่อนในเหลี่ยมบาง ปรารถนาสิ่งใด ขอให้สมจิตตั้งมั่น โอ้ เด้อนางเด้อ ผุสดีเมียเคียง ผุสดีนางฮัก จงคอยอยู่ดีเด้อน้องเนี่ย ขอให้ใส่ห้องเหลี่ยม คือมณีคำก้อน ผุสดีมีล้ำค่า ยามเมื่อไกลแดนสะคา ไกลสวรรค์สั้นแก้ว นางลาให้อยู่ดี นะ ต้นลา รีบประสาทยังคุณ 10 ประการ เนตินังขอตอดมาขีสีแก้ว ปุติเวียงเหลี่ยมดังมณีกันล้ำค่า สิได้ไกลเด่นสะคาเมืองสวรรค์สั้นฟ้า นางลาจงจัดเดิน โอ้ย กี่สิเอิ้นสั่งน้อง เมื่อห่างไกลกันลา ให้ไปดีเด้อเมียเก่งมิ่งใหม่สีแก้ว ยามเจ้าไกลถึงเมืองมนุษย์แล้ว เมืองคนมนุษย์โลก ความทุกข์โศกกายาพอดนางลา เมียเนี่ย ให้ไปดีเด้อแก้วกุศดีมีเกียรติ ให้สุขีกันลื่นลนมัดไกลห่าง ห่างวิมานนั่นละนา นาง เดินนา จังซั่นล่ะนางเอ้ย พี่ประสิทธิ์ประสาทพรทิพย์ 10 ประการให้แล้ว ลาสวรรค์ลงไปซะ ขอได้ขัดตกบกพร่องที่สิตรวจตาเบิ่งทีหลังดอกนางเอ้ย นี่ บัดนี้ จากเจ้านะ สามีโก ดอกหัวมี เพราะว่าเป็นเหตุฮอนได้จำค้างจากสถานนะ อันว่าพวกของข้า อมรินทร์เนาะจอมปิน องค์อินทาธิราชไทย ผัวแก้ว เมียงสมรนะ คงสิมีแฟนสอน สาวสนมมากมื่น มีแฟนอื่นแนบข้าง คงลืมน้องผู้กำโหยนะ ผุสดีมีบุญน้อย ถ้อยสักตาศิลาจาก ภาคพระองค์นอนอไทย สิอวยสร้างมนุษย์คุณนะ จักมาสาธุ สาธุ สาธุเด้อ ขอให้เป็นคือเว้า 10 ประการดังท่านว่า ได้ 19 พระคาถา ขอลาแต่สับนี้ พอดีแล้วนะ นะกายุ ผุสดีลงไปเกิดเมืองมนุษย์สโลกเลข ก็ปรากฏว่าได้ขอพรทิพย์ 10 ประการ บัดนี้ก็จบลงซึ่งกัณฑัสสพร ทัสสะแปลว่า 10 กล่าวถึงผุสดีขอพรทิพย์ 10 ประการ เอาตีฆ้องเด้อ จบกัณฑัสสพรแล้ว อีแม่ ตีฆ้องแน่ ตีฆ้องจบกัณฑ์แน่ สาธุ บัดนี้ขึ้นกัณฑ์หิมพานต์เด้อ คันมีเทียนคาถากะจุด จุดกัณฑ์หิมพานต์ สิเทศน์กัณฑ์ใดกะจุดก่อน บัดนี้กัณฑ์หิมพานต์มีอยู่ 134 พระคาถา บัดนี้จะได้กล่าวถึงหน้าที่ของพระสักกรินทร์อินทาธิราชอีกครั้งหนึ่ง ผุสดีหนีปราสาทพระอินทาธิราชหวนดำคึงคือหนึ่ง จะไปเที่ยวรอบพระนิเวศเขตพระลานหลวง พระองค์ก็จัดสั่งให้เสนาอามาตย์ปัดกวาดในกรุง แบมือยื่นขอทรัพย์ด้วยความหวัง อามะข้าแต่แม่ยังจินจิทนัง โพธิสัตว์ จึงทราบชัดว่าเป็นบุญพ่อทูลหัว จึงประทานแหวนตำลึง แหวนพันตำลึงให้ลูกตัว ทราบไปทั่วกรุงสีพีเกิดปรีเปรม ในเวลาคราวนั้น ในเวลาคราวเดียวกันนั้น ช้างฉัตรทันในอาจสะอาดสี นำนาเคนไปคู่บารมี ชาวสีพียกให้เป็นช้างขวัญเมือง เมื่อพงเพศเวสสันดรเจริญโฉมอายุ 16 ปี เรียนจบศิลปวิทยาทั้ง 18 อันจบแล้ว พระบรมกรุงสญชัยได้ไปสู่ขอพระนางมัทรีซึ่งเป็นบุตรีของศรีมัทราช มาเป็นอัครมเหสีของพระองค์ และการต่อมานั้น พระนางมัทรีจึงตั้งครรภ์คลอดบุตรออกมาเป็นผู้ชาย ก่อนจะประสูติพระประยุรญาติทั้งหลายได้เอาตะข่ายทองมารองรับ จึงได้ขนานพระนามว่าชาลีหรือชาละตามนามตะข่ายทองนั้น แล้วการต่อมาพระนางมัทรีจึงตั้งครรภ์อีก ทีนี้คลอดบุตรออกมาเป็นผู้หญิง ก่อนจะประสูตินั้น พระประยูรญาติได้เอาหนังหมีดำมารองรับ จึงได้ขนานพระนามว่ากัณหา ตามชื่อสีสันของหนังหมีนั้น เมื่อพระองค์มีพยานรักเกิดขึ้นทั้งสองพระองค์แล้ว พระองค์ก็ได้สร้างโรงทานขึ้นหกแห่ง คืออยู่ในทิศทั้งสี่ และประตูพระนคร และกลางพระนคร พงเพศเวสสันดรพร้อมทั้งนางมัทสีและชาลีกัณหา ก็อยู่ด้วยความสุขเกษมสำราญก็มี ณ กาละครั้งนั้น อันนี้ก็เป็นอันว่าหกกษัตริย์ได้เกิดมาพบมาพ้อกัน ก็เป็นที่มาที่เฮาเอิ้นว่าเทศน์หกกษัตริย์ หกกษัตริย์มีผู้ใดแน่ หกกษัตริย์ก็มี หนึ่ง พญาบรมศรีสญชัย สอง พระแม่ผุสดี สาม พระเวสสันดร สี่ พระนางมัทสี แล้วก็ห้า ท้าวชาลี หก พระนางกัณหา หกกษัตริย์เกิดมาพบมาพ้อกันเรียบร้อยแล้ว กัณหาชาลีใหญ่เติบโต พระชนสามาจังเล็กจังน้อย พระเวสสันดรก็เลยสร้างโรงทานขึ้นหกแห่งแบ่งเป็นทาน แจกทำทานเป็นนิจการ เมืองสีพีเลยบ่มีความเดือดร้อนแม้แต่ประการใด บัดนี้กล่าวถึงเมืองกลิงกราช อยู่คนละฟาก แต่ว่าเกิดอุทกภัยหรือวิสัยฝนฟ้าก็บ่ตก ว่าแล้วฮกก็แล้งเปล่า ตกก็ตกแต่เมืองสีพี เมืองกลิงกราชก็บ่ตกจักเทื่อ พวกเจ้าเมืองทั้งหลายจึงชวนกันเป็นเหล่าๆ เข้าไปหาพญาเมืองกลิง จะขอพึ่งบารมี พอไปถึงแล้ว จึงหน้าที่สมควรส่วนข้างหนึ่งจึงพูดขึ้นว่า พระองค์เอ๋ย พวกกระหม่อมจอมกระผมมามื้อนี้ มีจิตจำนงว่าอยากให้พระองค์นี่ช่วยหัวคิดหัวหาแน่ บ้านเมืองของเฮามันเกิดแล้งเกิดแห้งแล้วเด้ พ่อพระองค์อยู่จั่งใด นอนแล้วก็กินอยู่คือกบนี่บ่น้อ กลิงกรัตเถ มหาราชา ลำดับนั้น เมื่อพระราชามองเห็นชาวเมืองหลั่งไหลไต่เต้าเข้ามาในพระราชนิเวศ จึงออกเอ่ยเผยวาจาถามไถ่ขึ้นไปว่า อ้าว แม่นหยังก่อล่ะพ่อใหญ่ พ่อใหญ่พราหมณ์ เจ้าว่าหยังก่อวังหั้น ใส่หัวคิดหัวหาจั่งใด คือว่าเฮานอนคือกบ แต่มาเว้าเป็นตาผู้ฮ้ายแท้ โอ้ย พระองค์ก็ย้าน ผู้ข้าก็คิดว่าจั่งซั้นแล้ว พวกกระหม่อมจอมกระผมเห็นพระองค์อยู่ดีอยู่แซ่บกินเก็บนอนหลับ บ่มีหัวคิดหัวหาอิหยัง ซอยไฟฟ้าประชาราษฎร์จักเม็ดติ สาธุ นี่เห็นบ่ บ้านเมืองของเฮาทุกมื้อนี้มันเกิดแล้งเกิดแห้งมาแล้วโดนปีแล้ว โดนปานใดล่ะฮะเนี่ย โดนแล้ว โดนมาแล้ว 7 ปี 7 เดือน 7 วัน 7 นาที 7 วินาที เจ็ดยำยับยำแย่ไปสิแก่เบิดแล้วพระเจ้าข้า มันดีแน่ตั้งแต่พระองค์ท่านเด่นนี่ พวกข้ามันก็สิตายเบิดแล้วเด่น ว้าย พระราชาก็ธรรมดา เห็นว่ามีน้ำฮ้อนน้ำซ่ามาพร้อม แต่ว่าเจ้าบ่อยู่สุขสบาย ย้อนว่ามันแล้งมันแห้ง แม่น เอ้า เฮาบ่แม่นพญาฟ้าพญาฝน เฮาสิให้มันตกหรือว่ามันแล้งได้จั่งใดเนาะ เจ้าก็ได้เว้าไป โอ้ย ก็บ่ได้ว่าเป็นพญาฟ้าพญาฝนล่ะ มีอีหยังก็ซอยออกหัวคิดหัวหาแน่ เฮ็ดจั่งใด พวกผู้ข้าว่าคันมันฮั่วมันก็ฮั่วมาตลบหั่นตั่ว ผู้ข้าเฮ็ดเบิดแล้ว ฮีตคองเก่าคองหลังโบราณ เซิ้งนางของฮ้องนางแมว สวดคาถาปลาคอ จับลำคอไปตากแดด ตายได้เจ็ดแปดวัด เหลือวัดเดียวอยู่วัดห้วยจระเข้บุญแล้ว สิลองเบิ่งอยู่เนี่ย เฉพาะมันแล้งล่ะเนาะ จับพระไปตากแดดเว้ย ก็บ่ได้ว่าสิให้ตากแดดดอก สวดทีแรกก็อยู่ในฮ่มอยู่นั่นล่ะ จนพระตาย สวดไปสวดมา ฮ่มมันหยับหนีจากพระ คันสวดบ่แล้วก็บ่ให้หยับเนาะ หลวงพ่อก็เลยตายแดดตาย หิวน้ำตายเบิด โอ้ ก็เฮ็ดบาป เอาองค์ใด มาก็บ่ขึ้น ก็เฮ็ดบาปเฮ็ดเวรเพิ่นโพด แล้วหมู่เจ้านี่เซิ้งอยู่บ่ ได้เซิ้งบ่ ได้เซิ้งขอฝนบ่ แห่นางแมวบ่ นางด้งบ่ เฮ็ดคู่อย่างคู่แนวแล้ว คันเซิ้งนางด้ง ด้งก็ขาดหลายใบ เซิ้งนางของ ของก็ขาดหลายหน่วย เซิ้งนางแมว แมวก็ตายหลายตัว เหลือแต่หมาอยู่วัดล่ะ สิลองเบิ่ง ก็ย้านมันแล้งตื่มอยู่เนี่ย เอาจั่งซี้ เจ้าเนี่ย พากันเซิ้งถืกบ่ ถืกคำ ถืกสำนวน ถืกผี ถืกอันนี้บ่ ลองเว้าสู่เฮาฟังเบิ่งกันนะ มันเซิ้งจั่งใด ฝนมันจั่งบ่ตกเดี๋ยวนี้ พ่อใหญ่พราหมณ์ เอา ก็สิเซิ้งคือคู่เทื่อนั่นล่ะ แต่ว่าเว้าเรื่องถืกไม่ถืกไม่เกี่ยวนั่นล่ะ เอา ก็ลองเว้าเบิ่ง เฮาสิพิจารณา สิให้ผู้ข้าว่าต่ออยู่ต่อหน้าพระตำหนักนี่เลยบ่ แม่นว่าอยู่นี่ เอาฟังเลย ให้ได้ยินทั้งเสนาอามาตย์ทั้งนี้เลยเนี่ย เอา คันมันว่าถืก คันมันขาดมันเขินแนวใดก็บอกแหน่เด้อ เอา ลองเบิ่งดู มันคือช่วงว่ายากแท้ล่ะเหรอ เป็นหยังคือว่ายาก มันบ่มีไข้ติ คือจั่งใด มันบ่มีไข้ บ่ยากเด้ล่ะ เสนาอามาตย์ทั้งหลายเอ้ย เตรียมไข้ให้พ่อใหญ่พราหมณ์สิเซิ้งให้ฟัง ลองเบิ่งว่ามันเป็นหยังจั่งบ่ตก เอา ผู้ข้าสิเซิ้งนางแมวให้ฟังจักหน่อยเด้อข้าน้อย หม่องใดมันเขินมันขาด มันบ่ถืกก็บอกแน่ล่ะ เอาเว้าเบิ่ง พ่อใหญ่ลาวกำลังสิขึ้นเล้าไปเอาข้าวมา ซุมไข้ๆ นั่นน่ะ ห้วย บ่เอา กันสีมาแล้วเอาอยู่ เซิ้งนางของละอีแม่นางแมว นางแมวเอ้ย ขอสาวให้แน่ บ่ได้เท่ๆ และขอฝากขอฝนละ ขอน้ำมนต์ละหดหัวแนวบาง กินปลาย่างกะบ่อิ่มบ่เต็ม นางแมวเล็มกะหากินแต่กาง เซิ้งนางของละอีแม่นางแมว ฮ้องเงี้ยวๆ แล้วก็ฝนจากฟ้า บอกเพิ่นว่าละแผ่นดินเหือดแห้งแล้ง มานาละชาวบ้านเดือดร้อน ดินอ่อนๆ แห้งแยกแตกเกิบ คนสิเงือบละตายก่อนเด้สู ตกลงมาให้ฝนตกลงมา ฝนสิตกกะบ่กกสิร้อน ฟ้าสิฮ้องกะเสียงของไหลงัว ผัวสิหนีกะบ่กกสิร้อน ห้วยๆๆ นี่ล่ะ พระเจ้าข้า อันว่ามื้อนั้น หม่องนี้มันสมาบ่คล่องแท้ พ่อใหญ่พราหมณ์ หม่องใด อดลองตีมาเบิ่งกันน่ะ สิได้แก้ไขตัว หม่องฝนสิตกละบ่กกสิหล่น เป็นหยัง ฟ้าสิฮ้องเสียงของไหลงัว ผัวสิหนีละบ่กกสิหล่น นี่แหม เอาสิให้ว่าจั่งใดคัน ผัวสิหนีก็บ่กกสิหล่นสิเนาะ มันคือบ่คล่องแท้ จั่งใดมันจั่งไปหาบักบกพุ้นบัดเนี่ย คือมันเป็นจั่งซี้พระเจ้าข้า มันเป็นจั่งใด อัน ห่วย อีโคมาแต่ไสเนี่ย ลืมปิดตอนนี้ อันพวกผู้ข้าไปเซิ้งปีนั้น มันส่งสิลมเด้ ฝนกัดพอดลิ่นๆ มานี่ล่ะ แต่ว่าบักเห็บกับลมมาส่วนหลาย งาบักบกขาด บาดนี้ โอ้ย แล่นหนีตายเนาะ ส่วนสิโง่ขึ้นมาล่ะ วัดเมียนตำรับตำราจั่งใดท่อนท้ายละขาดปิวไปใส่ผู้วันนี้แหม มันลงว่าได้ ผู้ข้าเห็นแต่บักบกกองออยอยู่หั่น มันถืกหนังสือ ผู้ข้าก็เรียกว่าบักบกสิหล่นนี่ เฮ้อจ้ะน้อง โอ้ มัน เฉพาะมันครึ้มซื่อๆ มันบ่ตกเลยแหม โอ้ย หล่นแต่บักบก แต่ว่ามันคัก เติบแล้วข้าน้อย เอา บ่เป็นหยังดอก แต่ว่าเฮานี่ พระองค์ บ่แม่นพญาฟ้า พ่อใหญ่ฝนเด้ จักสิเฮาเฮ็ดจั่งใด หมู่เจ้าไปเที่ยวทางไกลหากินทางอื่น ก็บ่พอสิได้ยินข่าว ฟังผู้ข้าสิเว้าอันหนึ่งสู่ฟัง จะสะเว้าแข่งบักกะลอยขึ้นเฮามื้อนี้ บัด บักกะโหล บักกะโหล กะโหลติ มันบักกะลอย กะโหล กะโหลติ บักกะลอย บักสมเกี้ยงพุ้นน่ะ พระองค์เอ้ย อันพ่อพระองค์นี่เคยรักษาศีลจักเทื่อบ่ ถามจักคำแหน่เถาะ เอ้า บ่รักษาจั่งใด เฮาก็เฮ็ดประจำ เฮาก็ฮู้ว่ามันแล้งอยู่ บัดทีนี้เฮาก็ไปรักษาศีล ไหว้พ่อไหว้ขอพรอยู่ประจำ มันก็บ่ตก จักสิเฮาเฮ็ดจั่งใดล่ะ พ่อใหญ่พราหมณ์เอ้ย โอ้ย ผู้ข้าสิเว้าอันหนึ่งสู่ฟังเด้อ เว้าอันใด หมู่เจ้าไปหากินทางอื่นทางไกล ได้ยินข่าวหยังบ่ ผู้ข้าไปพ้อของดี ของดีอยู่ไส มาดีเป็นตาตายแท้บัดนี้ บ่ตายล่ะพระเจ้าข้า ดีเป็นตาสะออนเนาะ ดีเป็นตาสะออน ดีคักดีอีหลี ดีจนเกินมนุษย์คนหนใต้พุ้นเด้พระเจ้าข้า ไปยินอยู่ทางใดมาเดี๋ยวนี้ ไปยินอยู่ทางเมืองสีพีพุ้นแหล้ว เมืองพ่อพระเวสสันดร โอ้ บวรเชตุดร บวรราชธานีพุ้นแหล้ว บ้านเมืองของเพิ่นคือบ่คือเฮาแท้ เพิ่นเป็นจั่งใดทางบ้านเมืองของเพิ่น โอ้ย คันว่าแล้งก็บ่แล้งปานนี้ดอก ฝนฟ้าชลทานตกถูกต้องตามฤดูกาล ต้นไม้ว่าซานเขียว หมากไม้หมากไหลย่างนำทาง หากินไสก็ได้อโลด บ้านหมู่เฮาตั้งแต่ตั๊กแตนซึ่งก็ได้เลี้ยง ทั้งบ้านเพิ่นเต็มท่งเต็มทาอยู่ บ่ได้เลี้ยงยากละว่าติ บ่ เขาในนาเขียวดกดั้วอุดมดีกู้ซุอย่าง พระองค์เอ้ย ผู้ข้าว่า ผู้ข้าไปถามเบิ่งเป็นพ่อช้างมงคลตัวนั้นที่พระเวสสันดรทรงขี่ ปัจจนาคนาเคนตัวนี้มีฤทธิ์เดชเกินไผ อยากให้พระองค์นี่นะ ใส่ใจไปขอมาไว้บ้านเมืองเฮาแน่ คือสิดีแท้ๆ ฝนได้ย้อยหลั่งลงซั่นเด้ พระผู้ข้าว่านี่ มันเป็นจั่งซี้ตั๊วพ่อใหญ่พราหมณ์ แม่นหยัง เพราะว่าเฮานี่ อุปมาอุปไมยคือบ้านเฮานี่มีพ่อผู้ใหญ่บ้าน มีผู้ช่วย ก็แม่นอยู่ มีคณะกรรมการ ผู้ใหญ่บ้านนี่ สิไปขอกันมันก็บ่คือ เฮาเป็นราชา ปกครองเมืองบ้านเมืองนี่มันก็บ่คือ มันจั่งได้ง่าย มันบ่แม่น มันบ่คือดอก พ่อใหญ่พราหมณ์ การไปขอเนี่ยมันบ่ใช่แล้ว บ่แม่นค้านติเนาะ บ่แม่นค้าน เป็นโรคเกาต์เบาหวาน เป็นอีหลีนี่แม่ ผู้เฒ่าก็ธรรมดาล่ะ พ่อใหญ่พราหมณ์เอ๋ย เอาจั่งซี้ซะ จั่งใด เฮาว่าให้พวกสูเจ้านั่นไปจัดเอาซะ จัดเอาหมู่พราหมณ์ทั้งแปดคนผู้ฉลาดเด้อ ฉลาดหยัง ฉลาดเว้า ฉลาดจา ฮู้จักเว้า ฮู้จักจา ย่อย่องเป็นนี่ ไปขอเพิ่นซะ พ่อใหญ่พราหมณ์ ก็นี่หมายความว่า ให้พวกกระหม่อมจอมกระป๋อมไปเอิ้นพราหมณ์ฉลาดเว้าฉลาดจา แม่น ให้ไปหาขอเพิ่น แม่น โอ้ เอา คันจั่งซั้นเฮ็ดเพื่อบ้านเพื่อเมือง พวกกระหม่อมจอมกระป๋อมก็สิพากันไป เมื่อพราหมณ์ทั้งแปดได้รับคำจากพญาเมืองกลิงกราชว่าให้ไปขอช้างปัจจยนาคนาเคนทร์ พราหมณ์ทั้งแปดคนก็แต่งถุงพริกเกลือสั่งลูกเมียเสียทุกคน แม้เดชฝนก็ไม่ได้ว่า เดินดั้นทั้งวันทั้งคืน ไปถึงเมืองสีพีเป็นเวลาพลบค่ำพอดี ไปพักอยู่กับหมู่ขอทานในสถานกรุงสีพี รอเวลาพระเวสสันดรออกไปเยี่ยมโรงทานในรุ่งเช้าก็มีกาละครั้งนั้น บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ขององค์พงเพศเวสสันดร บัดนี้เพื่อไม่เป็นการเสียเวลา อาตมาภาพจะมาว่าหน้าที่ของตนก็มีนะกาละบัดนี้ ฝ่ายเวสสันดรที่คำพรโลกเชษฐ์ เคลื่อนจากเขตวังในไปทางสาร ประทับคอนาเคนไปแจกทาน บริวารแวดล้อมพร้อมหญิงชาย พอไปถึงกลางเมืองโรงทานกลางเมืองเหลืองอาราม มองเห็นพราหมณ์ทั้งแปดคนเป็นไฉน จึงไสช้างเข้าไปใกล้อย่างเร็วไว พวกเธอไสอยู่ที่ไหนนะพ่อพราหมณ์อย่าขำเกรง แม่นพวกสูเจ้ามาแต่ไสเนาะพ่อใหญ่พราหมณ์เอ๋ย มามากหน้าหลายตาแท้ ทั้งอ้วนทั้งจ่อยผสมผสานกันมาแท้ เป็นตะลุตนแท้ พวกกระหม่อมจอมกระผม พ่อพระองค์เอ๋ย มาแต่กำเขตถิ่นเมืองกลิง ความประสงค์ใจจริงที่ด่วนมาทางนี้ ว่าอยากมาขอฝ่าย ความไปว่าอยากได้บุญเมือกอง ความกลางๆ ว่าอยากได้อันนั้นอันนี้นำเจ้าแม่กะยอมบ้านห้วยจระเข้แน่สันดอก โอ้ อยากมาขอฝ่าย ฝ่ายก็บ่อึด แต่ว่าอันนั้นอันนี้มันแม่นอีหยังล่ะพ่อใหญ่พราหมณ์ บ่ได้ระบุพระเจ้าข้า อันนั้นอันนี้เพิ่นให้หยังก็เอา เอาเบิดเลยติ แม่น เพิ่นให้กระดาษกาพระเจ้าก็เอา อีหยัง เด็กข้าวเปียกข้าวสารข้าวเปลือกมันก่อยซ้อยใส่บักนาวเอาเบิด เพิ่นให้ เพราะว่าทางพุ้นบ่มี โอ้ มันเกิดแห้งเกิดแล้ง หาที่กินก็บ่มีดอก ยังคือว่าจังซั่น เว้าบ่ถืกตินั่นน่ะ บ่ถืกจังใดพระเจ้าข้า เกิดแล้งเกิดแห้งว่าติ เว้าว่าหั่น เอ้า บ่ได้ว่าเคลียร์นะ บ่ มันเกิดแห้งเกิดแล้ง แห้งจังใด เกิดแห้ง แห้งบ่แม่นติ เออ แม่นบ่ถืกอีหลีตัวละ มันแล้งโดนโพดพระเจ้าข้า โอ้ เกิดแห้งเกิดแล้ง เกิดแล้งเกิดแห้ง เกิดหยังก่อ เกิดแล้ง เกิดแล้งเกิดแห้ง มันแล้งมาแล้ว 7 ปีปลาย 7 เดือนแล้วเด้พ่อพระองค์เอ้ย แต่รู้ตนเนาะ พวกผู้ข้านี่ให้พญารักษาศีล 7 วันตลอดเดือนกะลีแล้ว พ่อพระองค์เมืองกลิงกะลีว่า เห็นตั้งแต่นาเคนอยู่ทางพี้ เว้ย อยากว่าขอสร้างพ่อพระองค์ไปปฏิบัติปัฏฐากหาฝนตกหยาดย้อยทางพุ้นให้ซุ่มเย็นแน่สันดอกพระเจ้าข้า โอ้ จังเว้านี่ เจ้าก็เว้าซื่อเว้าตรง อยากมาขอสร้าง แม่นพระเจ้าข้า เว้าตรงๆ เลยดอก เพราะว่าผู้ข้าอยากได้สร้างพญานาคนาเคน ตัวพระองค์อีหลีนี่ล่ะ คือก็ได้ยินคนเว้าคนว่า โอ้ ว่าสร้างตัวนี้อวยหัวอวยเศียรเวียนเกล้าไปไส ฝนก็ตกถูกต้องตามฤดูกาล อยากเอาไปทางพุ้นปฏิบัติปัฏฐากให้ฝนห้วยห้ำหยาด โอ้ พวกพี่น้องคือสิสู้ซูนส้มนำกันเสียดอกพระเจ้าข้า โอ้ เว้าจังเว้าอยากได้ตัวที่เฮาทัดเฮาทรงอยู่นี่ แม่น พระองค์พอสิทำทานให้พวกกระหม่อมจอมกระผมได้บ่หนอ โอ้ย เว้า กล้าขอสิกล้าให้บ่นอพ่อพระองค์เอ้ย ผู้ใจกว้างคือมหาสมุทร ดังกระแสแม่น้ำทั้งห้าแม่กระแส บัดมาฮอดแล้วว่าสิลงสงอาบ อย่าให้แข่ขาบทื่นคือขึ้นสนลำซาลือแน่เด้อพระเจ้าข้า โอ้ มาเว้าม่วนแท้น้อพ่อพราหมณ์นี่เนาะ เออ เว้าถืกใจนี่ทานได้เบิดซุแนว แม่นบ่ เว้าถืกใจก็ทานได้อยู่แล้ว แต่ว่าสร้างของเฮาเนี่ย ปัจจยนาคนาเคนเนี่ย มันมักม่วนเด้พ่อใหญ่พราหมณ์ ฮะ มักม่วน เอาแม่มึงซุ่มตีกลองว่าหั่นไปไสน้อบาดนี้เนาะ มันหนีเมียบ้านแล้ว เขาเจ้าหนีหมดแล้วล่ะเขาเจ้าข้า เอามาบรรเลงแห่ของ บุญนำเพิ่นวังหั้นมาพอดี พอดีกับเอาเพิ่นกองบุญผ้าป่ามา แห่แล้วก็เอาให้เพิ่นเลย เพราะว่าพวกผู้ข้าบ่มีแนวสิกิน แลกแนวกินกับเพิ่นว่าซั่นดอก จักแม่นไผถือไปบุบัดนี้ ตะลุตนตะละเนาะ ชาวเมืองของเฮาก็พากันกลับเมือบ้านแล้ว มีแต่ผู้ฟ้อนงามๆ มีแต่ผู้สวยๆ สวยบุญสวยทาน แม่น โอ้ย จะแม่นอนุโมทนานำเมียงสีพีของเฮา แต่ว่าหมู่บ้านหมู่เจ้านี่มันแล้งมันแห้ง เอา พ่อใหญ่พราหมณ์เอ้ย คันบ่มีดนตรี บ่มีความสนุกมาให้ช้างของเฮานี่ ให้หมู่เจ้านี่เอาดนปากเอา เอาปากดนเด้อ ดนเอา เอาปากว่าปากขอ แม่น เว้าเป็นเสียงม่วนแม่ง จั่งสิได้ฝนตกบ่แล้ง สิได้เมือบ้านย่านกะลึง เว้าบ่ม่วนบ่งาม ขาพระช้างก็บ่ย่างว่าติ อีกอย่างนะ คันได้ไปแล้วมันเป็นจั่งซี้เด้ ช้างตัวนี้ เป็นหยังหนังเอ๋ มันกินยาก ยากเด้ พ่อใหญ่พราหมณ์ โอ้ย กินก็สิกินยากปานใดบ่ ก็สิบ่กินใบไผ่ใบอ้อยใบขีคือกันนี่บ่ มันกินแบบนี้เด้อ ยามมื้อเช้ากินใบเขียว ยามมื้อสวย ใบเขียว ยามมื้อสวยกินใบแดง ยามมื้อแลงกินใบมุย แต่ว่าซุมเป็นเหรียญมันบ่กิน มันว่ามันแหยะ เก็บเขียดเขียว เป็นตาขี้ยากเนาะ ช้างตัวนี้แหม กินทุกอย่างทุกแนวให้ กินหยังก็เอา ขอแต่ว่าให้ฝนตก ผู้ข้าก็สิเอาคือเก่า กินแบบใดก็สิเอาคือเก่า สิหาทางใช้ปัญญาเอาให้ได้ เอาไปเลี้ยงไปปรนนิบัติปัฏฐากให้ได้ ว่าเจ้าข้า เอาว่าหมู่ซั่น หมู่เจ้าก็ลองขอลองเบิ่ง ซุมชาวเมืองสีพีของเฮานั่งอยู่เนี่ย ล้อมรอบอยู่เนี่ย คันหมู่เจ้าเว้าม่วนเว้าดี เพิ่นก็สิแถมสมภารซุมเป็นใบ คันเว้าบ่ม่วนบ่ดี เพิ่นก็สิแถมซุมเป็นเหรียญ คันหนักก็อดสาพายเอา บ่ได้ติเรื่องนั้นดอกพระเจ้าข้า มาขอโดยเฉพาะมื้อนี้ เรื่องทั้งเพิ่นสิให้บ่ให้ มันขึ้นอยู่กับใจผู้เจ้าของพุ้นดอกพระเจ้าข้า พวกผู้ข้าบ่ได้หวังไกลปานนั้น ได้ช้างส่ำนี้ก็ดีแล้ว เอา คันซุมชาวเมืองเฮาเหลือตน พ่อใหญ่พราหมณ์ก็ซอยเพิ่นเด้อแม่ใหญ่เด้อ ผู้ละบาทก็เอาละเฮา บัดนี้ จงบทปัน สิเดินไปดอกก่อนไหม เมืองหนึ่งตั้งอยู่ไกล เสกกะลิงกะลาไทยฝนฟ้าแม่นบ่ นะ มวลต้นกล้วยลูกกระชาดใบเหลือง นาเกียงกายเป็นดอน ส่วนหนองบ่มีน้ำ ฝูงกินให้ให้ หาฝนอยู่วอนวน โอ้ย โขบเขียดให้ หาน้ำจนจน คนกะอุกยังเอา บ่มีเขาสิอยู่พามนะ โอ้ย กิ๊กแลแข็ง ตัวเปลือกกันมันก่อย ก็เลยพลอยสูญเสีย โอ้ย คนหาบ่มีพอ ได้แต่รกแนวกะลา ทิ้งกันดอกหยาดแยงเกต พวกปีตังเตเลงกันอยู่คันลำ ฝนฟ้าแม่นบอกนะ โอ้ย คนปาดแข่งกันตกโลก อึดอยากกันแนวกิน พระองค์เอ้ย ท่านพญารักษาศีลตลอดเดือนกันแล้วนะ ฝนบ่ตกหาไก่แห้งเบิดแนวสิคิดโต โอ้ย พราหมณ์ทั้งแปดกะจังได้ฉลาดพออึ้งองค์ลำดอกดอดพันนะ โอ้ย ว่าขเวทอยู่กำเจตทินประเคนชัย มีปัจจนาคนาเคนเผือกขาวคนยอง สิขอไปเมืองเมืองกาลิงกันหลายคนนำ ได้ทำกันบ้านกาสิมีนา กลัวผู้ใดเนี่ย ถึงแล้ว พวกข้าน้อยก็จั่งได้เอิ้นปากกันจาขอบพระองค์ ว่าพระองค์เอ้ย ตุมเห องค์จอมท่านพระผู้บ้านผู้เป็นใหญ่ จงเทธาตุขอจงใจ กุญจโลกเกือกแก้วกระทานให้ดอกแก้วแหน่ โอ้ย กลงเอ้ย 7 ขวบปีตั้งแต่แลง อยู่หั้นนาแห่งขัดตมนะ คือกายชาติกันคนล่องตินนะ ชาติกายเป็นกงกันดำทุกข์อาชีวะ ก็เปิดขึ้นเครื่องแขน กลายเป็นแดนไฟไหม้ คนนี้คนใต้ไปดอกไม้ล้านกะโหลกแปร ของเรียกเขาแม่นตาแจ ไผบ่ให้กะตั้งลำ ถ้าลำล้อมดอกความเฮ เพื่อชาติเกิดจริง ละเบ่งทั่วจักรวาลองค์พระธาตุ เมืองกะเลิงเกียงสังถึงฝูงข้า ใส่ให้มโนโคสัง คือวันที่ละพระพิรุณกัดลอย ให้คนตกหยาดย้อย กันชาวบ้าน สิสุมเย็นนะ พอพระ เดิน จั่งซั่นล่ะพ่อพระองค์เอ้ย พ่อสิท่อนถอดให้ได้บ่น้อพระเจ้าข้า โอ้ ทางบ้านหมู่เจ้าก็แล้งเป็นตะหลุดตนเนาะ เอา เฮาทานให้แล้วล่ะ พากันกลับบ้านเมียเมืองซะบัดนี้ พ่อใหญ่พราหมณ์ โอ้ย โอ้ย สิมาทานง่ายทานดาย ให้ง่ายให้ดายปานนี้ บ่ไปแล้ว นอนแขนอู้เล่นอยู่นี่แล้ว สิเฮาว่าจั่งใดซั่นพ่อพราหมณ์ พระองค์ ท่านสร้างตัวใหญ่ตัวเปตัวเมปานนี้ ก็ปรารถนาหยาดน้ำแหน่ พระองค์ว่าสิปรารถนาหยาดน้ำเป็นพระโพธิญาณ หรือสิเป็นนกเป็นแฮงเป็นลิง สร้างนางไม้ก็ว่าให้ฟังแหน่ หยาดน้ำหมายทานแหน่ซั่นตั๊วเนาะ ก็สิขี้ถี่บุญขี้ถี่ทานปานนั้น แม่ใหญ่ข้อยใหญ่เพิ่นนบอยู่ ทานพราหมณ์ขอเพิ่นก็ยังอยากทานนำ พระองค์ท่านสร้างเป็นพระโพธิญาณ แม่พ่อใหญ่แม่ใหญ่เพิ่นสิทานนำ พระองค์ก็สิบ่ให้เพิ่นทานนำจักเม็ดติ สันตาตกพิมพ์หมู่นั้นเด้ ใบพันดานกะว่ามอบให้เบิดแน่นตั๊ว โอ้ หมู่เจ้านี่ฉลาดเนาะ พ่อใหญ่พราหมณ์ เฮาก็ลองเชิงเบิ่งซื่อๆ หมู่เจ้านี่ฉลาดมาก พระราชาของพวกเจ้านี่ ฉลาดหลักแหลม ฮู้จักเลือกพราหมณ์มาขอ เอา คันจั่งซั้น เฮาก็สิมอบสันตาตัวพิมพ์ แล้วก็อธิษฐานหยาดน้ำเด้อ แล้วบัดนี้ซุมชาวเมืองสีพีของเฮา ผู้ฟังเทศน์ อีพ่ออีแม่บ้านของเฮา ผู้อยู่ทางนอกทางในก็ดี อยากมากินมาทานนำพ่อพระเวสสันดร ก็เรียนเชิญเจริญพรเด้อ งวดหน้าหาโชคนำเขาบ่แน่เด้ เฮ็ดบุญไว้สะสมไว้ เพื่อสิเป็นอนาคตภายภาคหน้า แม่ใหญ่เป็นบุญให้ของเฮา อาจสิได้ไปเกิดหม่องดีหม่องงามหม่องร่ำหม่องรวย คันบ่พ้นโอฆะแห่งสงสาร ก็สิได้มีความสุขในภพภูมิทางหน้าสืบต่อไป อ้าว ฟังเด้อพ่อใหญ่พราหมณ์บัดนี้เด้อ นี่ ฟังนะ ฟังนะพ่อพราหมณ์ ความงามของช้าง เครื่องประดับระหว่างสองข้างสวยดี ราคานั้นมี 240,000 เครื่องประดับที่อื่น สองแก้มแซมพลอย แก้วมุกดาไม่น้อย เพชรพลอยประพาน คิดราคาสังวาลประดับซองแก้ม 12 เงินแก้ม เรียกตามฝรั่ง เครื่องประดับที่นั่งสภาคับบนหลัง มีโมราเขาฟัง ประดับเป็นชั้น ย้อยระยับปนกันละสิบพันตำลึง สายรัดทองนั้นตรึง บังคับแย่งไว้ ราคานั้นใส่ 18 เงินตรา คิดเป็นราคา 200,000 ไม่ขาด หูทั้งสองหน่วยนาฏ ประดับด้วยโมรี ประดับบอกไว้ขอบพามหลายย่ำห้องนี่แหล้ว สิจำบ่ได้ ว่าเสียงใหญ่เป็นตาย้าน ห่วย พระองค์ก็เฮ็ดจังซั่นเนาะ เอา เจ้าจำได้ก็ถือว่าเป็นผู้ฉลาด จำได้ส่ำใดก็ดีส่ำนั้นล่ะ พ่อใหญ่พราหมณ์เอ้ย เฮาสิปรารถนาบัดนี้ อธิษฐานนำกัน บัดนี้นะ จากคนที่วารีนามนะ หยาดลงเหนือมือพราหมณ์ให้สมดังจิต ว่ามโนนึกปรารถนา อธิษฐานดอกอันแล้วแป๋วทางปองทาง ยมมาโลกดอกชั้นต่ำ จำสักขีดอกเทื่อนี้ ให้ดีล้นว่าดังทอง ขอให้ฝูงพินทอดสร้างวางให้ดอกแก้พราหมณ์ โอ้ย พวกโยมพ่อโยมแม่นั่งฟังเทศน์อยู่นี่ โอ้ย นอ จังซั่นล่ะพ่อใหญ่พราหมณ์เอ้ย คันได้รับแล้ว หยาดน้ำ นี่เป็นสร้างคู่ขวัญบารมีของเจ้าฟ้าเจ้าแผ่นดิน คนธรรมดาพวกสูเจ้าจั่งได้สิมาขี่เล่นจั่งซี้ ลงไป พราหมณ์ทั้งแปดก็เลยว่า ลงจั่งใด เฮาบ่ไป และเห็นเมฆดอกเรือนล้อม เรือนเรือนดอกกลางหาว ตกถึงคราวสิเดินไป พากวางดอกเวียงไหว ชวนเอานางมัตสีไทย กับบุตราสองอ่อน โคจสารกุญชร อาชาในดอกหมู่มาก กับทั้งพร้อมว่ารถลา แม่ใหญ่เอ๋ย สิ่งหมู่นี้บริจาคทั้งหมด ของที่มีในคลังทอดทานดอกเสียเกลี้ยง จึงบอกนางมัตสีไทยให้เตรียมตัวนั้นอุ้มลูก ให้นางอุ้มลูกน้อยดอกนางนาฏกันหา ส่วนว่าชาลีพระพี่พระองค์สิเอาอุ้มนา แล้วมัตสีฟูมไฟ จนละนาเอ้ย มัตสีฟูมไฟให้ชนละนาเนาะอุกอ่าง เหลียวหลังคืนดอกปองให้ อะไรห้องราชวังนา เห็นแต่ปราสาทกว้างซอมซอ สีนิลผินหันหลังคืนเหลียวดูพระเนตรน้องหำแก้ม ตาเหลียวแนมดอกวังกว้างปางทอง บนเคยนาง เหลียวคืนหลังได้แต่ให้น้ำตาย้อยนะ ม่ยาว น้องนะ ในตอนนั้นองค์พระเวสทวนเท้า บอกว่าอดสาเดิน อย่าเสมินเหลียวหลัง สิต่อยตำดอกตอดต้องนะ ซื่อว่าเที่ยวในห้อง โอ้ย ลงกะผากกะแยง ฝากกะแยง ว่าบุญเป็นผู้แต่ง ปรารถนาเอาบ่ได้ จึงจำให้ละพากวางนะ แต่ก่อนเฮาอยู่ยังเสวยราชย์เป็นกษัตริย์ โอ้ย เสวยราชย์เป็นกษัตริย์ คราวนี้เฮาพลอยพลาดพากวังดอกเวียงกว้างนะ นางอย่ามัวเมาย้าน การเดินทางสิหยุดหย่อน หน่อยหนึ่งแดดสิฮ้อน ตีนน้องสิเปื่อยพองนะ พระเวสเว้าดอกตัวน้อง อ้อมอ้อมปะลุมอ้อย คราวเมื่อพลอยเวียงวังให้เบิ่งกันเถาะเด้อน้องเนอ หากบุญพลานำป้อง คงได้คืนนครเลศ เหตุมันเป็นดอกจังซี่ พะนางน้อยให้คอยเพียรนะ คันน้องคิดใคร่ได้ประสงค์โชค ความสุขก็บ่ควรตามผัว สิดุงมาจนปานนี้นะ ซื่อว่าคีรีกว้าง ขวางประชา มันเดินยาก ปากหากเว้าอยู่จ่อยๆ ปากหากเว้าอยู่จ่อยๆ สงสารน้อยหน้าตาแพงนะ อ้าว ครั้งนั้นเป็นฤดูแล้ง ป่าไม้โป่งสิหลงเหลงนะ ได้ยินเสียงเล่ไล่ โอ้ย จากจันอีดอกแมงม่วงนะ นางอย่ามัวเมายัง โอ้ย จากจันอีดอกแมงม่วงนะ นกกะเว้ามันฮ้อง เสียงท้องดอกอ้อยอิน โอ้ย ได้ยินเสียงดอกคำไห้ มัดสีไทยดอกมนมองนะ เดือนสีฟ้าดอกคำฮ้อง คำฮ้องลมพัดดอกโชยเข้า พัดตามเงาสาขา สัวประเดี๋ยวกะเลยย้าย ยกขากายดอกไปแล้ว เหลียวคืนเมือง มืดจุ่มคุม เห็นแต่ฟ้าดอกห่อห่ม ความกุ้มทั่วทะลังนะ เลื่อนเลื่อนย้ายไหลผ่านดอกมีคู่ เหลียวเห็นป่าประตูสูง คอยระวังดอกทั้งน้ำนะ เขาสุวรรณคีรีข้าม น้ำของนกขอแข่ง แดดแห้งเผาคนแห้งลา คันดูหน้ากะลาเรื่อง ในตอนนั้นสองอ่อนน้อยดอกอ้วนแอวกินผลแม่ใหญ่เอ้ย นั่งกันหาหิวนมแอวกินดอกยังจุ่มนะ หน้าอีดูดอกสองน้อย วอนอ้อยดอกเว้าแม่ ผลเพียงไฟแล้วมากแม่ แลแล้วกะแอวเอา คราวนั้นเทพทนเจ้า โอ้ย น้อมยอดดอกบันดล มัดสีเก็บเอาผลรับประทานดอกทั้งปน คำมานอนในดาวพาลันหิน เลยบ่อุ่น เอาหัวหนุนขั้นตอนใหม่ ยุงหินกะไตตอมเด่นนมนะ ดึกมาแล้วน้ำหมอกย้อย ห้ำหัวดอกใบตอง สองกุมารนอนอิงนั่นแม่คิงดอกเคียงข้างนะ ยินแต่เสือดอกสานสางนะ ยินแต่เสือดอกสางสางนะ นอนข้างเอ้ย กลางป่า องค์ราชาพระเวสเจ้า องค์ราชาพระเวสเจ้า บ่มีย่านดอกย้อนไพร เพราะมีเทพธรไทย มาพิทักษ์องค์กษัตริย์ เชื่อว่าโพยไพรสางโลด บ่มีเจ้ามาไกล พออุทัยแสงขึ้นอรุณมาดอกฟ้าใหม่ อาทิตย์พ้นขอบฟ้า มาแล้วก็เล่าเดินนะ เลยเล่าข้ามแม่น้ำสายหนึ่งชนละทา ชื่อว่าโกติมาลาโลด บ่มีดอกคำฮ้อน ถึงนครหลวงกว้างนครชัยเจตราช ตื่นฮุ่งเช้าเลยได้ว่ายังกาย พากันลอดป่าไม้เข้าเขตเขาสูง ไม้นั้นมีดอกหอมตลอดในเจ้าลำต้น ภูเขานั้นเขาเอิ้นว่าคีรีคันธมาศ ถึงจาตุดอกแม่น้ำดอกเลยข้ามดอกพักเศร้านะ ตกฮอดเท้าสาโบกคาลานี มุจจลินดอกสาสีได้พักเศร้าเจ้าเพียงนั้นนะ พระอินทร์บันดลสละไว้ในเขาหิมเวท โหมาพื้นแผ่นผ้า เพียงพร้อมว่าเครื่องทรง เสร็จแล้วจึงได้ขึ้นสู่ดาวบดึงส์ เวสสันดรเดินถึงแปลกพระทัยดอกทรงเยี่ยมนะ เหลียวเห็นศาลาเหลี่ยมมุงดีติดประกาศ องค์พระเวสรู้เรื่องก็เลยได้ดอกพักเศร้านะ แล้วจึงบอกแก่เจ้าน้อยอ่อนนางมัทรี พี่สิเป็นดาบสให้นางเป็นตาปะสีนี ให้นุ่งโขดอกบังผ้า พี่สิสัญญาไว้ให้นางจำจดจ่อเด้อนางเด้อ กำกิเลสก็เกลือ ให้นางน้องดอกละเสียมนะ บัดนี้นั้นเฮาสิบำเพ็ญสร้างเนาศาลาอยู่กลางป่า สัญญารับดอกทั่วสิ้น หมดสิ้นหมดถ้วนสุประการ ปกตินางนั้นให้เข้าป่า หาหัวมันส่วนกันหา ชาลีฝากภาษาดอกมีไว้ ไปในภายคันดงกว้าง ตามันลง ให้กราบเท้า อุปถัมภ์ทอนเท้า บ่มีได้ว่าเปิดเครื่อง อดสาเลี้ยงลูกน้อยกับทั้งพ่อพระฤาษี ล่วงมานานหลายเดือนก็บ่มีดอกคำฮ้อน เอานับได้ 7 เดือนค่อน แต่แลมไพรดอกภาคถิ่น อดสากินหมากไม้ต่างเข้าอยู่ป่าไพรนะ เอาแม่ใหญ่เอ๋ย กันนี้เรียกว่าวันนะพระเวส 57 ประคาถา พรรณนามาครบไว้แต่พอดอกเพียงนี้นะ เอากันต่อไปแม่นกันหา โยมศรัทธาให้ฟังต่อ เด้อโยมแม่เด้อโยมพ่อ พระอาจารย์ประจวบเพิ่นสิเว้า ศรัทธาเฒ่าเนอ ให้คอยฟัง ให้คอยฟัง โอ้ย โอ้ยนา โอ้ยนอนนะ นั่นแล้ว มอง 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 สาธุ จบไปแล้วกัณฑ์ที่ 4 เอา บัดนี้ขึ้นกัณฑ์ชูชกกัณฑ์ที่ 5 กราบอาราธนานิมนต์ผู้ข้า เอา บัดนี้ขึ้นกัณฑ์ชูชก 79 พระคาถา ลำดับพระสัทธรรมเทศนา เทศน์นัดกันมาตั้งแต่กัน ทัดทัดสับฮ้อนกันเขาไม่ยิด เดี๋ยวเบิ่งเลยเว้ย จัดซื่อๆดอก นักปราชญ์เจ้าสาธุการหิมพานต์ กันกว้างจนทั้งปวงก็ตวงว่าอัศจรรย์ ทานขันโศกี น้ำตาเปียมมัว อก นางเย็นตกฮ้องไห้ เหตุว่าสิทอนไทยไกลจากบุรี ปาเวสสีทอนเท้าสองดาวอ่อนนี้ไกลสุดวิสัยเส้นยอด เทวดาโปรดกุณา ย่อมาค้าไขหู พระก็มาปลดเครื่องไว้ปมเกตเป็นฤๅษี เทไม่ตีทุกคำเศร้ามีเท่าอันหนึ่ง เสื้อว่าสุสกาพราหมณ์ นามว่าสุสกุล ว่าดุลาสปุริสานอละหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งอิงลักเสาและเก้าอี้ พร้อมอิงโซฟา ตายไปแล้วกะสิเป็นกับแก้กี่เจียมอยู่เลาะฟ้า หันไผนั่งก้มหน้าสิได้เกิดเป็นบักหอย ผู้ใดนั่งหัวขวนแล้วคุยกันยามฟังเทศน์สิได้เป็นนกเอี้ยง ว่าดุลาสัพปุริสานอละหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งเอามือค้ำจ้าย ตา เกือบขึ้นไว้แล้ววะ ตายไปแล้วสิได้เป็นนางปวกดีแม่เยเอามือขึ้น คันผู้ใดนั่งเหยียดขาตายไปแล้วกะสิเป็นนางเงือกนางปาง ว่าดุลาสปุริสานอละหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งกินข้าวหนมข้าวต้ม นั่งเคี้ยวหมาก กินอันนั้นกินอันนี้ กินที่ปิดที่ปี กินแล้วก็กินอีก ตายไปแล้วสิได้เป็นโลงสีดีแม่ใหญ่ ว่าดุลาสปุริสานอละหญิงชายใหญ่น้อย ผู้ใดมาฟังเทศน์มื้อนี้ นั่งเอานอนตายไปแล้วกะสิเป็นนกเขา หันผู้ใดมาฟังเทศน์มื้อนี้ เฮ็ดหน้าเศร้าๆ สิได้ผัวผู้เฒ่าแม่ใหญ่ มากอดขาเคียงติ่งไปใสกะบ่ได้ คือนางไทยอมิตตา นางพญามาฟังเทศน์ตั้งแต่กี้ คิดฮอดบ้านอยู่บ่เซา ย้อนว่าผู้เฒ่าบังคับมาเอาบุญ เฮ็ดหน้าเศร้าๆ ก็เลยพาได้พามคนเฒ่ามากอดขาเคียงติ่งไปใสกะบ่ได้ ให้เฮ็ดหน้าสีส้มๆ สิได้เมียผู้น้อยผัวผู้หนุ่มผู้ฮู้ผู้คูณมากอดขาเคียงนานาโยมนา คันผู้ใดมาฟังเทศน์มื้อนี้ เห็นเพิ่นทานตั้งแต่เช้ายังบ่ทานจักเทื่อ ซ้ำมีหนำเพิ่นยกมือในดอก ออกปากว่าสาธุ แล้วก็ยังบ่ทานคือเก่า เอาละ เอาละ เฮาเอาละ เฮาเอา เมงตัดเต่าออกลูกทางหลัง เป็นตาซังก็คือเมงตัดเต่าจก มาแล้วว่าสิย่างขี่กันไปเลยเอาไว้หม่องเก่า ผู้ใดจกมาแล้วบ่ทานสิได้ตายเป็นเมงตั๊กแตนตำเขาเด้แม่ใหญ่ เอาละถึงกันหาฟังจาจันสีโต ให้โยมนั้นพี่น้องสดับเรื่องนิทานนี่ จันสิได้กล่าวต้านกำเนิดดอกจู้โศกสกปรกลุงลังขี้เลหลายไก่เฒ่า เป็นอีหลุมปุ่มเป้าเหม็นกุยโสโครกสกปรกกากเกลื่อนมาห่มเฒ่าผู้เดียว ปากกะปากเบี้ยวเบี้ยว ดังกะใหญ่หูเหือนหูกะกาง จมูกค้างเนินบำเนี่ย จักแม่นกำยังหน้าเป็นมือเตะกะเกิดมาแล้วเดือดร้อน พงขอนเผาตะกวนฮัก เมียกวางมันมีทอง 7 มื้อตีหวนหุน แม่ประคองกุนเลี้ยง 10 เดือนจนคลอด แม่มันเจ็บปวดท้อง 7 มื้อตีหวนหุนเนี่ย โอ้ย แม่ใหญ่ก็ใหญ่เอ้ย อ้าว เกิดเป็นชายบ่คือเขา พอแต่ออกก้นท้องแม่ก็ขาดใจตาย เกิดเป็นชายบ่คือเขา พ่อเลยเอาไปเลี้ยง พ่อเลยเอาไปเลี้ยง พอแต่เครื่องหันกาจับใบ อุ้มกอดแม่ใหญ่เอ้ย ฮอดบ่มีคู่ใกล้ไผพ่อกะเล่า มีแค่นั้นเขาจึงเอิ้นว่ามนุษย์อัปปี เป็นกาลีอัปลักษณ์ เปรตสุรกายดอกน้ำตอง พ่อประคองกุนเลี้ยงได้ 3 วัน พ่อมันก็ตายจาก หากเป็นปู่ย่านั้นเอาไปเลี้ยงดอกต่อไป อยู่ต่อมาปู่ย่าได้กันไว้วาดสังขาร ตาและยายสงสารกะว่าหลานเจ้าของเนาะ กะเล่าเอาไปเลี้ยง เพียงแต่ 3 วันได้ตายายเลยตายหมดหมอดหอด พ่อลุงกันแม่ป้าเอาไปเลี้ยงดอกต่อ ทั้งเอาอาหมู่นั้นมูลญาติใส่โลหิต ต่างกันเสียชีวิตจากกันจนเกลี้ยง โอ้ย บ่มี มีบ่น้อนั่งอยู่ในนี่ ผู้อยากได้ของฟรีเอาไปเลี้ยงเฮียนกันยกมือขึ้นมีบ่ เอาไปเลี้ยงเฮียนบ่แม่ใหญ่ อยากได้ของฟรีบ่ บ่อยากได้ติ เอาไปไว้เฮียนผู้ใดผู้นั้นตายเด้ บ่เกิน 3 มื้อตาย อยากให้ไว้ บ่คือหมู่มันเอาไป สิยังตั้งแต่เจ้าของ ผู้อื่นตายหมด อ้าว บักโตเสพอยู่นำไผผ่านพี่น้องกันปุ้งพองดอกเผ่าพันธุ์นะ อ้าว มันกะเที่ยวดันด้นออกเที่ยวตามเกหา คำใสกะนอนหันแหน่ พอออกหันออกผ่านออกตาเบี้ยบาท พอเทื่อนั้นเทื่อนี้ไปเรื่อยอยู่บ่เซาเนี่ย โอ้ย แม่ใหญ่ก็ใหญ่เอ้ย พวกแม่ออกพ่อออกเฒ่า นั่งอยู่หน้าธรรมาสน์เถวโซฟาไม้หมู่นี้ขอจักซาวแหน่ บ้านของเฮานี่เป็นบ้านฉลาด มีนักปราชญ์รู้จักกินจักทาน ขอไปเบิดทั้งคุกกะละมังกะเตียงตั้งหมู่นั้น ข้อยก็เอา ก็เอาข้าวสารข้าวเปลือก เอาเผือกเอาก้อยเอามัน ขอผูกพันกับทั้งยาหมากอ่อน ขอผ้าผ่อนสาดเสื่อหมอนลาย ขอตุนภายนำเจ้าสิได้บ่ ผู้เจ้าได้สร้างก่อสร้างแกงกุศล ขอทุกคนก็เงินตาเบี้ยบาท ยังบ่ได้กะโปละ 10 ละ 20 นำผู้สาวบ่ขอนำเขา ย้านเขาบ่มีเงินใช้ เดี๋ยวเขาสิบ่มีเงินเติมโทรศัพท์ไว้ถ้าเคลียร์ พวกผู้เฒ่าขอเอาผู้ละใบแดง ตาความแยงกะมาถึงบ้านเจ้า พวกผู้เฒ่าพากันนั่งเอาบุญ โยมไอ้โยม พากันเอาบุญมื้อนี้ บ่เสียบุญเสียคุณดอกติย่าแม่ บ้านของเฮานี่มีแต่คนสวยๆ แม่นหัวหงอกก็สวยคือเก่า แม่ใหญ่เอ้ย ย่องปานนี้ก็ขอจัก 10 จัก 20 แหน่ อย่านั่งหน้าเบิดเทเล ปากแปรแหลบแสบอยู่หลาย ขอปานใดก็นั่งเหยียดหัวขวัญซื่อๆ เหยียดขาเหยียดแข้ง ย้อนขาหอยอ่อนตอนอ่อนตอนอยู่คือเก่า คันบอกให้ข้อยกะบ่หนี สิน้อมเหนี่ยวเที่ยวจา ขอฮอดมื้อแลงบ่ไปกันใหม่ ว่าแต่ได้ข้อยจั่งสิเดินต่อ คันบอกให้ข้อยกะบ่หนี ตายเป็นผีกะสินำมาหลอก ออกนอกบ้านสิเอาค้อนแล้วก็ดึกหว่านดินนำ กำเงินมาทานให้มันสานา พวกผู้เฒ่าพากันนั่งอยู่ศาลา ชุดสีชมพูมื้อเช้านี้ฟ้อนอยู่พุ้น ขอจักผู้ละสองสามใบแหน่ คือสิมีใจใสนำฉันอยู่แหน่ ตัวของฉันขอแผ่ละนำญาตินำโยม มื้อนี้มีคนหอม มาเอาบุญเขาเวท ย่างเข้าศาลา เกือบจอดซักลาก จักเกือบพระหรือเกือบโยม ว่าสิห้อยเอา เห็นหลวงพ่อเลยอยากอายเพิ่น คันสิให้เอามาแม่ คันบ่ให้ข้อยลักเกือบเด้แม่ใหญ่ คันเจ้าบ่ให้พี่น้องเหนียวเที่ยวจา ตัวของฉันนี่ก็คือพราหมณ์อยู่เน ที่ขอเทอีกซ้ำผู้ใดเติมกันเนี่ย พอแต่ว่าส่ำนั้น แม่ใหญ่บ่ใจดำ ตัวนี้มาทานให้ดอกอีหลี ฮะ ของฟรี เข็มฉีดยาเอาไหม ข่อยคือบ่มีเข็มฉีดยาละหั่น เอาอะไร ในอีขาม นั่นเต็มบาตรนี่มีถุงปุ๋ยอยู่ดอกแม่ บ่ต้องคิดยากนำข่อย เต็มมันก็บ่ต้องยากดอก ถุงปุ๋ยอยู่นี่ กระเป๋าดำนี่มีอยู่นี่ อุ้ย เอาออกยาก คือสิตายซ้ำบ่ฮู้จักแท้ จักเพิ่นว่าของฟรี ข่อยหาในอีขามบ่คันได้อยู่นี่ อุ้ย มันหยังคือสินั่นเดินนั่นเดินแฮงแท้ อิหยังถืกใจแฮง โอ้ย โอ้ย สัน เอากะสันกับปันให้นี่แม่เอา จ้า ถอนสายบัวสวยๆ นี่เถาะ ถอนสายบัวใหม่สวยๆ ถวายบังคมเพคะ ใส่ได้เยอะเว้ย สวย เอาใส่ให้เพิ่น เอาใส่ให้เพิ่น แม่สิถามข่าว ย่างยากว่าเก่าทุกมื้อนี่เฒ่ามาแล้ว ติ บ่ คันมันย่างยากวัยรุ่น เอามาใส่นี่ให้มันเบิด มันจั่งบ่ได้ย่างดู เด้อ อย่าปึกหลายเฒ่าแล้ว ในตอนนั้นล่ะ พอแต่ได้เงินแล้ว ถึงใบร้อย ใบร้อย ใบซาว ติ พี่มอง สาธุ โอ้ย กินตับกินไต มึงไปอยู่ไสแต่มื้อเช้า มึงก็หัวก็มา โอ้ ก็มาติแม่ เดือนนี้กุมภา I love you กันไกลเดือนกุมภาว่าบ่ได้ มันก็เก็บได้เงินให้ 400 บาท จักสิเอาไปลีสุกเสียงไว้ทางใด เงินก็ยัดใส่บางนา ร้อยกระชาบอาจพาย ตั้งพายไปพายมา คิดอยากหาบ่อนเก็บเมียน เงินบ่ดีซาด้วย ถึงคราวซวยจนสิยิง ไปฝากเสียไว้ รักษาให้กันเบิ่งลูกแม่ เสียก็เลยบ่ฮู้สาเหตุให้ยานัก นับแต่มันหนีปากห่างไกลดอกไลลวง ของทั้งปวงกระสูญเสีย สูญเสียดอกปีปนโคตร มั่งมีเกิดทุกข์จนเลยเอาเงินหมู่นั้นมาใส่จ่ายกิน จนมาหมดตลอดสิ้น ร้อยกระชาบเงินพามมันมาถามเอาเงินคืนกะมือกะมือนกเยินเสิร์คักละเด้อ คราวนี้บ่มีหยังสิเห็นคัก จึงได้มอบเอามิตรตาให้แก่สู่โศกเฒ่า ความเว้ากะบ่มี นางอมิตตากะพร้อมทำหน้าที่ภรรยา บ่อิดหน้าละอาใจกะว่าไผสิหัวเราะ พร้อมกับพ่อใจด้วยเสน่หา คันหักพอซ้ำกับพ่อและลูกน้อย แนวสิต่อยกะบ่มี สุขแต่ในโลกนี้ ว่าแม่นอยู่นำพาม ให้มาถามกะสมเซลกะซื่นกะใจดกพอยาม จนว่าพามชาวบ้านละอิจฉาเอาใครนี้เลี้ยวไปฆ่าไปตี เมียเจ้าของอยากให้เป็นเฮ็ดได้คือนางไทยอมิตตา หญิงชาวบ้านความหน้าถือกัวด่าก็ละหนว่ากัวตนบ่เคยตีกันบ่มีอีนางบา จึงพากันมาลงฆ่านางอมิตตาอยู่ริมทางกับทั้งด่าเสียดเย้ย อีหญิงไพร่กันตั้งแดน เขากะว่าโทษ เสื้อมึงคือสิยากแค้น จั่งได้แล่นมานำเขาอีเวรเอ้ย เอากะเอากะผีพายแก่กายมึงบ่อายบ่ บ่มีโบกกันซุ่มแน่น ซุ่มเป็นแฟนกันสู่เก่า อีอัปปีอีหนาเนาสัมปปีเตสิให้เขากะเว้าด่าผัด นางอมิตตาแล่นเข้าบ้านในจอมล้อมจับ นางอุตตาเปลี่ยวเล่าโทรมานึกย่อย ถามอุตตาเห็นนักให้กะลาโทรมานึกย่อยว่าเป็นหยังอาเข่งซอย ควันตาจะให้จมเล่นไปโจมไปอุ้มอีหยังต้องกันต้อยตี ว่าสู่มือเจ้าคืออยู่ดีๆ บาดมื้อนี้เกินหยังจังเฮ็ดหน้าแข็ง มังจังสิไก่เฮ็ดหยังละอีเจ้ากูลือละอีนางกูลือ หรือว่าอีแก้วกูนี่ไก่จกก้นไม่สอดไม่งอดจอดไล่ใส่มือละอีแก้วกูลือละอีนางกูลือละอีแก้วกูนี่ ไปจกก้นไม่บางขี้คันคากโอ้มือละอีแก้วกูลือละอีนางกูลือ หรือว่าอีแก้วกูนี่ไปจกก้นไม่เตะกับแกกคบมือละอีแก้วกูลือละอีนางกูลือ หรือว่าอีแก้วกูนี่ สิมาโทรมานั่งให้กะนิงหาสู่เก่ามาติดบังเนี่ย หรือว่านางได้กลัวผู้เฒ่ากลัวผู้โกคนสิญาติแย่งเอานะ นางอมิตตากะจังว่าขี้เก็บกำบ่ได้ตอด มีงอนกำบ่ได้ต่อยกูดอกนาละกะตีกูนากะตีกูนานะพามนา อีหนึ่งนา ตำเตี้ยตอดปอดดากขอดกองก้นใส่กูละอีนี่กะหา อีหนึ่งนั้นกลมแดงแดงจันจอกแลบลิ้นออกใส่กูละอีนี่กะหา อีหนึ่งนั้นละนมยันยันตีตาพันล้านใส่กูละอีนี่แห่งหาย อีหนึ่งนั้นละกลมแดงแดงเอากำปั้นฟาดหลังใส่กูดังอัก จนกูสมัครน้ำลายละอีนี่แห่งหาย ว่าพามเอ้ยกูอยากอายคนดี อยากอายคนหลายล้นจึงฮีหุ้นกับเต้าโตแต่นี่เขาเล่นน้ำ ที่เรายงบ่เกี่ยวหา คันบ่มีภาษาให้ตั้งตินดอกใส่สวง ก้อยสิกลับตาบ้านบ่เตียงข้างดอกข้างสอง คันบ่มีคนใส่กูสิคืนเมือห้อง เฮือนเซินหาพ่อแม่กูแล้ว จังแม่นกูอยากแก้วเอาอังมนุษย์เนี่ย ทำกะยังลูกยงโยโอว่าเมตตาหวาน ตั้งแต่ไก่ขอทานสู้กินกะจวนมากกว่าตาสาไข่สิให้ยาจ่าไปเป็นไรต่าง ทุกสิ่งอย่างพี่สิสวยนั่งน้องอยู่สบาย อันว่าเขาในน้ำพี่สิตำตักเอง ที่ร้องลำทำเพลงกันกำลังอยู่ในวง บัดนี้ตอนสุดท้าย บัดนี้ โอ้ย เข็นกวางบ่ได้ ข่อยหาวนำกอง ก็สิมีบ้านสิเข้าป่าจังซั่น ก็ยังคิดนำห่วงนำเมียแท้เนาะ เนาะ เฮ็ดจั่งใดจักสิได้ฟ้อนนำหมู่หั่นบาดนี้ พันโตเตนันนี่ อีตาพามหันใจยาวใจสั้น คันบ่ไปเมียสิจาก อุปเอื้อนสร้างน้องกันในห้องกันใส่ก่อน ลานางเอ้ ย คันไปหลอนมาซื้อไม้ค้างย้อมน้ำค้างเจ้า อย่าไปนั่งใกล้ยามไก่ให้ดอกแก้มัน ให้จะนอนในห้อง ยามกลางคืนประตูเฮือนให้ปิดแกบ คันปวดขี้ปวดเยี่ยวอย่าไปขี้นอกบ้านเด้อล่ะเด้อ ขี้ใส่กระถาง ขี้ใส่กระคุ ขี้ใส่อุหมออูหมอแอง ขี้ใส่ผ้าใส่เคมัดไว้อ้อมป้อม ปิดประตูดมเล่นอยู่หั่น บัดกลับมาพี่สิเอาไปถิ่มให้มันเมิด เจียงอ้อยห้อยย้ายชายหนุ่มน้อยมาเข้าดอกความสอง เอาในตอนนั้นอีตาพำก็ได้จากห้องไกลจากที่นี้ ปิ่นก็กำเก้ากี่ สองลาดาจ้องจุงดอยยายน้อมเนี่ย เอามันกระจ่างเดินดันเข้าป่าขี้ จนไปถึงนายพรานเขตบุตรห่วงห้าม อีตาพำกันบ่ฮู้ว่าศัตรูสิเฝ้าด่านมาหลายพัน มีแต่ตัวหายหาย ทั้งห้องดอกวันพูน หมาอีแดงคาบคุณ หมาบักด่างกัดผงลาย ของสาสาย เต็มดินกะบ่อนสิมีเด้อจังว่า หมากะเซลเซของไว้โตดอกขุมเฮา อีตาพำถือไม้เท้าวีนาดอกเก่งหลัง มันบ่ฟังกันไล่หน้า มาไล่ตู้กันดึงจอง อีแดงจองจุงไล่ พำยันตายแขนหอย ขึ้นต้นไม้น้อยต้นน้อยกะมา ขึ้นต้นสัก ต้นสักกะลอก ขึ้นต้นกอกไม้เท้าตอกหัวมาว่าเสนา เซ่ ว่าเส เสนา อานิจจาพำเท้าล้วนลุ้นกันยันสั้น ขึ้นไป มาเด้อฝันเอ้ย กินตับกินไตมาอยู่ปอดอยู่คิงกูเด้อพระอาจารย์ กูนั่งอยู่เก้าอี้กูเลยสิตก เอากะบอกแล้วว่าข่อยบ่ได้เป็นพระเวส บ่แม่นพระเอกเด้นี่ ต้องเข้าใจเด้อ พราหมณ์ตัว เอาละ พอแต่มาถึงแล้ว อีกได้พันจิตบูตรกงตนูตรงปิงเลี้ยงเกี่ยวอกพามเทา ไม่เอาให้มุดมอดตับห้ามกอดงาไม่อึกเงยจนว่าแปร มันกะว่าเอากูต้องตายนี่ กูต้องหลอกให้มันกลัว ต้องใส่หัวปัญญาโกงเหตุใจสมจริงแกง ออกตำแดงกูก้อยฝอยไปให้เด็ดขาด ห้องตะวัด เฮ้ย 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 นากัญญายิง บอกเรียกว่าสิมีอีก หยุดสักก่อนนิ่งๆ กันฟังคนบักตาข่าว ฟังเรื่องเล่าคนมีกายเสน่ห์มาทั้งนี้ เบิ่งในตี้บักบ้าใบ้ กูเป็นไผมึงรู้บ่ กูนี่เนาะเป็นทูตไทยปญาไทยดอกบ้านเมือง คันมึงเว้าบ่รู้เรื่อง จิตจุกกดต้องจิบหาย สู่ต้องตายเหมือนส้มเซ้ง โทษประหารดอกยิงเป่า คนจังกูถึงสิเฒ่า จิตใจกะกล้าแก่น ทั่วประเทศเขตแควน กูหันกล้ากะแม่นกูนี่แล้ว มึงอยู่ป่าใสสิลูก กูสิบอกให้เอาบุญพานจอมกุด เวสสันดรจากนครมานั้นแล้ว ให้กะแซวแซวอื่นอยากดูดเชิญกันกับเต้ากูนี่แล้ว สิไปเชิญทนเท้ากับเขาสู่นคร กูจึงเฝ้ารีบร้อนนำราชสารตา ตามบัญชากันสอนให้กะนวลกะไปดอกเร็วร้อน มึงอย่าวอนหาเรื่อง เมืองเอาเปียงบักตาแตก บังประเดกถูกงัดอ่าง งัดอ่างสู่อ่างให้ย้อนกลัว นายพันเจตบุตร เพราะมาเห็นตลอดตัวจนตัวสั่นดอกเงินงกตกหลุมพราม สู้โศกกันสั่นสายไหลบาก ขออภัยตาทาน หลานคนดงบ่ฮู้เงียน ย้อนกุกหมากมัดไว้หาไม้ตะกายเกิน ขึ้นไปฆ่าละว่าอื่น ฟันนางป่าใสคงปีไป เอาเสียโทษอย่ามีไผต่าง ตะไลดูหน้านานจังแม่ เต้ ผู้ดีบ่ เต้ โอ้ย บ่มีเงินเช้าเว้ย มาอ้าปากอ้างับอ้างับ เหลียวเบิ่งข้อยก็ตื่นเว้ย ก็ว่ามันสิเนี่ย พอแต่อิตาพราหมณ์นายพรานเขตบุตรล่อลวงแล้วจังซั่นแล้ว ก็สิว่ามันปึก มันบ่ปึกเด้ มันเอาบั้งปลาแดกเมียแต่งให้แต่บ้านนี่ล่ะ ไปสู่อ้างว่าเป็นบั้งสานตา มึงอย่างงี้บ่ได้ มึงเตะตายเขตช่วยโคตรเด้ มึงว่ากูเป็นไผ มึงว่ากูฮู้จักบ่ กูเป็นไผนี่ คือว่ากูฮ้าย กูก็เป็นทูตพญาบรมศรีสญชัยเด้ กูสิไปเชิญพระเวสเข้าเมือง คนอยู่ในเมืองทั้งหลาย หลายก็หลายแต่ไม้ลำใส่ๆ ก็บ่มี มีบักเฒ่าผู้กล้าผู้ฮ้ายคือจังกูนี่ละ เอายิงมาแม่ คันมึงบ่อยากตายเขตชั่วโคตร นายพรานเขตบุตร ธรรมดาโบราณเขาว่า ผู้ดีบ้านนอกบ่ท่อกระจอกในเมือง คนในเมืองถึงเขากระจอก เขากะทันสมัยกว่าเฮา เปรียบเสมือนคือกันกับเด็กน้อยเนาะ เขาเคลียร์โทรศัพท์ เขาใส่นิ้วเดียวเหลือกินเด้ เฮานี่ยุ่มอยู่ห้านิ้ว 10 นิ้วก็บ่ไปบ่มา บ่ฮู้จักสิเฮ็ดคือเขา บัดนี้นายพรานเขตบุตร คนป่าคนดงบ่ฮู้จักว่าบั้งอีหยังบุ ก็เลยยอมผูกหมามัดไว้ เอาหาไม้ตะกายกืนขึ้นพิฆาตแล้วว่า เอิ้นก็เชิญนั่งปราศรัย ขออภัยที่หลานผิดต่อตาคราวนี้ พราหมณ์ได้ทีก็เลยย้ำ มึงทำกรรมประมาททาน มึงต้องก้มกราบบั้งสาน อย่าเฮ็ดจังซี่ อภัยให้เทื่อเดียว เหลียวเบิ่งนายพรานกล้าก้มสมมาบั้งปลาแดก อิตาพราหมณ์แยกหน้ายิ้ม เติ้งเปล่มยิ้มกระใจ อันนี้จบลงซึ่งกัณฑ์ชูชก 79 พระคาถา เอาตีฆ้อง บ่คันวิดจากป่าเด้แม่อิตาพราหมณ์ ยังเดินป่าอยู่คือเก่า นี่ล่ะ บัดนี้เพิ่นก็สิเดินป่าจากนายพรานเขตบุตรไปหาพระฤาษี อาจารย์สุริยันเพิ่นสิได้ต้นต่อ อันนี้มนต์นอนเอาติทั้งนั้น อ้าว จุลพลมหาพลเด้อ บัดนี้แม่ใหญ่เด้อ นี่เฮมเนม ในตอนนี้นะ แม่ใหญ่ จุลพลแม่นดงไม้ คันไพนาป่าไม้ใหญ่ พันนานาดอกป่าไม้ บ่อนพรำได้ดอกดุงเดิน เอิ้นสั่งน้องขนางนาฏ ขนางนาฏเจ้าเมียขวัญ ลามเสสวนเดินดง คันสั่งเมียดอกขี้คอย ใจคะนิงเมียน้อย ส่วนเสบ่ยากอย่างแม่ใหญ่เอ้ย เหลียวเบิ่งนาง เหลียวเบิ่งนางแล้วพัดให้ คะนิงแก้วแก่นสมอนนะ แดดแห้งฮ้อนตาพร่ำย่างไปสัญจร นอนบนผาสูงสัน คันมันเพียรเพียรเดินก้าว ละมือเราสาวคันดึงไม้ ในไพคันดึงจอง เสียงสะนีดอกคำฮ้อง คะนิงน้องผู้อยู่ไกล โอ้ยนะ แล้วเราตกฮอดป่าไม้คันดงดานพระฤาษี โอ้ย แล้วเราตกฮอดป่าไม้คันดงดานเจตบุตรแม่ใหญ่เอ้ย จนเหี่ยไหลไข้หมด คันอ่อนแฮงเจ้าหิวลามนะ ในตอนนี้รวมคาถา 35 จุลพลพ้นด่าน โอ้ย พราหมณ์ได้ออกจากบ้าน พ่อเมียใส่ดอกดุงเดิน ในตอนนี้กันมหาพลแม่นโคกเยิน โคกเยินดอกเดือนไตเจ้าไพนาแม่ใหญ่ พราหมณาสัญจรขันลัดพงพนาไม้นา ไปในไพขันขวางขันหิมมาวันไพธรรมาส ข้ามภูเขาตาดฟ้า ขันเลจ้องส่องแต่ทาง มีทั้งเสือดอกแลสร้าง ฝูงหมูมาหิงสา กะลอกตวนตามคือ บ่อนอุ้มเพียเจ้ามันข้างนา เสือแลสร้างอยู่ทั้งธรรม ขันมุมมัมตะวันคำ จะนี้ห้องดอกคำให้ดอกหาสูง ว่าแลว่าน้อย โอ้ย นั่นแล้ว โอ้ย ในตอนนั้นพราหมณ์มันคิดดอกบ่มัว นำตั้งแต่ดอกเมียฮัก จักสิไปทางใด คันมืดมนดอกสนแซว ได้ยินเสียงนกยูงฮ้องนะ ขุนทองอยู่กลางป่า โอ้ย นะ เอาแม่ใหญ่เอ้ย ตาพราหมณ์มุ่งดอกมาดนา ไปหาแก้วแก่นพระธรรมนะ จนว่าตกฮอดถ้ำคันดงด่านพระฤาษี 80 คาถามี คันบ่อนพราหมณ์ดอกเดินดันนะ ตกมาถึงเขาคาลา หิมมาวันพระเวทอยู่ คันตาพราหมณ์สิไปสู่ ขอเอาสองอ่อนน้อย เวลานี้แม่นบ่ควรนะ หม่องนี้แม่ใหญ่พราหมณ์ คันสิไปขอกันหาชาลีกับพระนางมัทรี ก็คงสิบ่ได้ดอกติ พะนะว่า เพราะว่าผู้หญิงนี่มีจิตใจหวงแหนขี้ตระหนี่ บ่อาจทานลูกน้อยให้ได้ดอกดังหมาย ว่าซั่นแม่ใหญ่ พอมาฮอดปากถ้ำพ่อใหญ่พราหมณ์ ค่ำแล้วก็เลยเข้าในถ้ำแม่ใหญ่ เข้าในฮู คนผู้ฮ้ายเข้าในถ้ำแม่ใหญ่ อุยุอุยุพายามเข้าไป วางยามปั๊บ ใส่หัวนอนล้มดังอึบโลดแม่ใหญ่ อีเกียได้ยินเสียงพ่อใหญ่พราหมณ์ล้มพากันบินแตกแซวออกมา แม่ใหญ่ตื่นมาเป็นเสียงผีปอบผีพายแม่ใหญ่ บ่ทันโดนพ่อใหญ่พราหมณ์ได้เวลานอนปิดปากถ้ำไว้แม่ใหญ่ เสียงโกนพ่อใหญ่พราหมณ์ดังเด้แม่ใหญ่ ดังก้องป่าก้องภู ว่าจั่งใด โกนกะนะ นิสัย มาฮอดหม่องนี้แม่ใหญ่ ของแท้ ก็จบกันมหาพล ม่วนลงไว้หม่องนี้ ต่อไปแม่นกัณฑ์กุมาร กัณฑ์กุมารต้นแม่ใหญ่กล่าวถึงพระนางมัทรี ลาวสิฝันว่าจั่งใด ฝันดีหรือฝันบ่ดี นางมัทรีลาวบ่คันเข้าอาสมอยู่ ไปไสล่ะบัดนี้ แบกโทรศัพท์แล่นไปไสบ่ บ่หัน เอาเวียกไป หาหมากไม้ติ คือค่ำแล้ว มาฝันทำไมมัทรี อ่ะ ซอย ซอย ให้ซอยจักบาทนี่เด้อ อีพ่อพราหมณ์ เอาซอยดู เพิ่นรับงานซื่อๆดอก ซอย ซอย นกเต็ดเตะ อยากซอย อยากซอย นกเต็ดเตะ บิน เดี๋ยว เดี๋ยว บ่ได้ เปลี่ยนนกใหม่บ่ได้ติ บ่ นกเต็ดเตะมันเป็นนกที่มันที่สุดแล้ว หากินง่าย สิเอานกพิราบจั่งซั่น มันบินขี่แล้ว บินควมแล้วขี่ใส่ บ่ชอบ เพราะว่าสกปรกที่สุดคือนกพิราบ นกเป็ดน้ำบ่ได้ติ บ่ หัวเปียกพวกนกเต็ดเตะบินควมไปแก่ คันมีกาแฟอย่าสะเฮ็ดกินแต่ผู้เดียวเลย พระก็อยากคือกันนี่แมว ส่งมาแล้วดิ อยู่แก่นั่นแหละ เห็นมันกลิ่นหอมๆ มาตัวแก่นั่นน่ะ มันเป็น เห็นอยู่ ดังดีก็อันนั้นได้สิบอกให้ เอาบัดนี้มันซี่แล้วสิฝันนี่บัดแม่ นี่ บัดนี้นะ ถึงลุงนางแก้ว แววมณีนอนสิปาด ผู้ฉลาดโลกนี้มาสีอ้างในกล่าวนำ นะ สัตมาข้ามเข้าเขตดอกเจ็ดเดือน มาทำเพียรนอถือศีล อยู่วงนอกโกนกว้างนะ นางบ่หวงโสดาย ตัดใจไล่ปราสาท โปรดขยาดย้อนยานมารกาสิฟ้าฟันนะ ปกติมื้อนี้นั้นนะ นางดูน้ำอยู่เนินผาแสวงหา ปล่อยมันเพื่อคุณพระละไมนะ มื้อหนึ่งตาเว้นได้แสงไอ อับมอนพระจันทร์สอดส่องฟ้าหน้าผาพื้นหมอกบางนะ มองเบิ่งเมฆกายกลางโดดด่างอาสวะ ผู้บ่มีธรรมะกะถืกเผาดองใจเฮานะ มาที่เอาดองบทน้อย ท ทั้งสองนอนกอดมือ ต่างทูบประนมกอด วอนถึงศีลสร้างไว้ หาไทยอ้างได้เพิ่งพา เสียงลมสู่สร้างสะบัดป่า เป็นสังหรณ์ลมหัวนอนลงไป เสด็จเดินฝันลาย แม่ยายเอ้ย ฝันว่านางถูกสร้างวิ่งไล่กะใจหาย แล่นหนีตายกะมีสาย ร่างกายทมิฬมน มาจากความพนังไหว ตกใจ ในห้องแน่นอน เบิ่งกายาตนตัว โอเลตาฟันแขวกะคือดาบยักษ์มาร ฝันแต่เพียงนอซ้ำนั้น สะดุ้งตื่นตัวลุก คันสิปลุกดอกกุมาร ย้านบ่มีทางแก้ ลุกไปแกะกะบองไต้ หาไฟมาโอมเป่า จับกะบอง หรือขี้เถ้ากว่าไฟ สิลุกได้ ใจกะเต้นสะเมิน โอ้ยเด่นแต่นางพาดภาคห้อง ไล่พาทีมาเนา ไปสิไทยเมาใจ เรื่องความนอฝันหาย เป็นหรือตายไปหาเพียงภาษามีสิดีกว่า จักฝันดี หรือว่าชั่วมาเสีย ที่อยากหงกะหมูเดือน ได้เคลื่อนกาย น้อยหนึ่งอ่อนอาสมหมาย มาที่สดับหู ก็ประตูดอกสามเพียงกับอันสุรินิงนะ เสียงที่จริงตัวอ้างนะ มาเพียงกับฟังอยู่ มาที่นางกะฟังดู โอ้ย ห้องยันพาพี่หายประนมไม้นะ แล้วกล่าวจานั่นละนางนะ ที่ดาโอ เนี่ย ในตอนนี้นะ พอเมื่อเสียงดอกต้อยตองนะ ประตูปองทวันตี โอ้ย รัดพินฟังไป รัดสีสินฟังไป เอิ้นว่าไผดอกหรือนั่นนะ เทพเทวัน คันอินฟ้า ต่อประตูทางต่ำ โอ้ย ดึกเดินขึ้นมืดค่ำ มาทำหยังดอกจังสี มัดสีตีหรือว่าพิมพ์ ขอประตูกำนี้ พระองค์ที่ขันใจคัก ทราบประจักษ์ว่าเมียแพงได้ย่างเยียงดอกมากลัว เจ้าบ่กลัวกำต้องผิดของธรรมหรือได้ว่า ไอ้พวกเทพดอกเทวา ม่วนโลกขาด้านดาวเสียหัวลอย แน่เป็นอย่าง ย หรือเจ้าเกิดเหตุเรื่องเคืองคุณดอกแนวใด ผิดวินัยของธรรมเจ้าบ่จำหรือได้ว่า ยังกามาพี่เซาสิ้นสัญญากันแต่วันแรก เจ้าสิแยกคันบ่ได้ สันบ่อนลำเนี่ย จังด่วนมานั่นละนาง พานาง นั่นแล้ว ทวนเถิดพระพี่เจ้านะ น้องเราความเป็น สัญญากันไว้แล้วว่าให้มาหาผัว ใจว่านางลืมคำแต่ยังได้ทั้งนั้นนะ มาเที่ยวบ้านเป็นลาย เป็นเลือดตาย บ่ฮู้ ใช่ว่านางหัวใจเปลี่ยน วนเวียนกำเกือกลัวได้มองมัว แต่ยังได้นะ ฝันว่าสายหัวหนึ่งได้กายกำทมิฬดำนะ มากำโคโนจอตา พาใจพระนางนงนะ จึงได้มีคำของกังขาเอ้ย บ่ฮู้ทาง เชิญพระพี่สิทธาใส่ปัญญาบอกด้วย สิสวยแท้หรือแฮงใดนะ หรือมาที่นี่สิได้ตายจางดอกบุรัก ให้ประจักษ์ดอกเสียที่ยาสีธรรมเมืองนะ ปีหรือตายนั่งขอเพิ่งภาษามีแนวแก่ซอย สิแม่นว่านางสวยหรือสิเกิดเหตุหายภวันหายนะ ให้ก้าวจานาดามนะ พี่นาง เสด็จพี่ เสด็จพี่เอ้ย ฝันบ่ดีว่าติ ฝันบ่ดีตั๊วพระเจ้าค่ะ เสด็จพี่ ฝันว่าจั่งใดก่อบังหัน ฝันว่าชายหนึ่งได้กายกำทมิฬดำ มากำข้อจอตาพาใจพระนางนอง จึงได้มีคำของกังขาบ่ฮู้ทาง เชิญพระพี่สิทธาใส่ปัญญาบอกด้วย สิสวยแท้หรือแฮงใด พระเจ้าค่ะ เสด็จพี่ บ่แม่นบ่ แม่นอยู่ติ บ่แม่นแนวใดพระเจ้าค่ะพี่พระองค์ จักละ มาหาผัวยามกลางค่ำกลางคืน บ่แม่นมีแผนสูงติเนาะ โอ้ย ก็เว้าแนวอื่นแนวไกลเนาะพระเจ้าค่ะ ผู้ข้าฝันแนวดีก็เบิ่งไม้ใส่หม้อให้ผู้ข้าแหน่เปียง ว่าเป็นเหตุผลใดเนาะพระเจ้าค่ะพี่พระองค์ โอ้ จะให้ดูไม้ใส่หม้อ พระเจ้าค่ะเสด็จพี่ ฝันบ่ดีนี่ ฝันบ่ดีพระเจ้าค่ะ เบิ่งให้ผู้ข้าแหน่เสด็จพี่ ฝันว่าชายหนึ่งนั่นกายกำผิวดำ มากำข้อจอตา พาเอาใจพระนางนอง อันบ่ยากเด้ล่ะ จั่งใดพระเจ้าค่ะเสด็จพี่ แก้ง่ายกะด้อ แก้ง่ายแนวใดพระเจ้าค่ะ ผู้ชายน้ำห้าตาน้ำสอง ห้าสอง โอ้ พอผู้ข้าอยู่ในดงในป่าก็สิห้าสองอยู่นะแม่ใหญ่ สิ สิไปซื้อนำพระฤาษีติ เจ้าข้าเสด็จพี่ แล้วแต่สิคิด สิเชื่อซุมหัวอยู่หั่นก็ได้ เอาจั่งซี้ พระนางมัทรี จั่งใดพระเจ้าข้าพี่พระองค์ คันบ่สำบายจิตสำบายใจ พี่พระเวสก็สิทำนายทายทักให้ ให้เจ้านั่นส่วงจิตส่วงใจ แล้วสิได้ขึ้นไปหาลูกหาเต้าซั่นล่ะ พระนางมัทรี พระเจ้าข้าเสด็จพี่ ฟังเด้อหล่า โอ้ย จะแม่นผู้ให้ตื่นใหม่แล้วเฮ็ดหัวหยองอุยุอยู่เนาะ มาก็บ่หวีผมเนาะมัทรี แล้วตื่นเบิดว่ามันผีปอบผีหลอกมาทางใดติซั่นดอก มาเคาะยามค่ำยามคืน บัดใดแท้เมียเจ้าของแม่ใหญ่ฝันร้ายพะนะยาย บ้า มาพิจารณาคำฝันแล้วแม่ใหญ่ ผู้ข้าฮู้แล้ว สิได้ทานลูกทานเต้า ตาสองหน่วยก็คือลูกคือเต้านี่ล่ะแม่ใหญ่ คือกัณหาชาลี แต่ว่าพระเวสสิบ่เว้าความจริงดอกแม่ใหญ่ สิเว้าเพียกให้พระนางมัทรีนี่ พอได้สำบายจิตสำบายใจซะก่อนแม่ใหญ่ ย้านลาวนอนบ่หลับ บัดสิคืนมาอีก สิยากข้อยอีกแม่ใหญ่ นี่ โอ้ ที่สัตว์เจ้าเวสสันดรฤาษี รู้ว่าสองบุตรีบุตรตนสิพรากพลอย ผู้พลอย ผู้เพียรเลี้ยง เป็นเพราะกำดอกน้ำมาง เวียนเวียนดอกมาฮอด สองยอดแก้วสิไลข้างดอกหางนิม โอ้ย ในตอนนี้ ขอบว่าพระดอกคำแล้ว ขะนิงปองบารมี คิดต่อโพธิญาณสัตว์สิมาดอกพายน้ำ คันสิทำนายให้จอมพระนาง คันเห็นรูป จัดจิตมัดสีเศร้าสร้อย สิตามวิ่งดอกแล่นนำ พระจึงทำดอกนายให้หนีไปไพดอกทั้งไม่ ว่ามัดสีเอ้ย คำโบราณเพิ่นว่าไว้ ว่าเก้าสวย 10 สวย บ่ทอสวยดอกใบเข็ม เก้าแหลม 10 แหลม บ่ทอแหลมดอกใบเขา เก้าเหล้า 10 เหล้า บ่ทอเหล้าเดือนมีดอกเดือนเกียง เก้าเสียง 10 เสียง บ่ทอเสียงของแมงงวง เก้ากว้าง 10 กว้าง บ่กว้างทอดอกกลางดง เก้าทรง 10 ทรง บ่ทอทรงดอกสินสร้าง เก้าสร้าง 10 สร้าง บ่ใหญ่ทอสร้างเอราวัณ เก้าฝัน 10 ฝัน บ่ทอมัดสีฝันคืนนี้ มัดสีฝันคืนนี้ก็ฝันดีนั่นโดยชอบ ขอบ่ต้องเขียนของแม่นบ่มี ให้นางขึ้นไปห้องศาลาท้องหาลูกอ่อน กัณหาชาลีนอนตื่นขึ้น บ่เห็นแม่ดอกแก้มเจ้า สิหิวให้ละหำหำ โอ้ย นะ คันแม่นเอารุ่นแจ้งแสงทองเป็นมื้อใหม่ ให้ไปหาดอกหมากไม้ คันมาไว ถ้าใส่เพียงนั้นละนางนะ พระนาง นั่นแล้ว จั่งซั่นล่ะพระนางมัทรีเอ้ย บ่มีเหตุฮ้อนหัวล้านเงียใดดอก โอ้ บ่มีเหตุฮ้อนประการแท้สิ่งใดดอก เจ้าสิหมานหมากไม้ตั๊วล่ามื้ออื่น โอ้ หมายความว่า ว่าจั่งเว้าอยู่นี่ บ่มีเหตุฮ้อนเรื่องสิ่งประการใดดอก ว่าติพระเจ้าข้าเสด็จพี่ จั่งซั่น โอ้ย ข้อยสมาดีอกดีใจแท้เนาะยายเอ้ย บ่มีเรื่องฮ้อนประการใด พะนะสิหมานหมากหมอกหมากไม้ พะนะยาย พระองค์ ถ้าจั่งซั่นผู้ข้าส่วงอกส่วงใจแล้ว ผู้ข้าสิฟ้าวกลับไปหาลูกหาเต้า ข้าซั่นเสด็จพี่เบิ่งลูกเบิ่งเต้า เยียงลูกเยียงเต้าให้แหน่เด้อ มื้อใหม่มาน่ะเสด็จพี่ สิเอามาฝากดอกพระเจ้าค่ะ บ่ยากดอก แต่ว่าเด้อ จั่งใดพระเจ้าค่ะ พี่พระองค์ ผีพระเวสสิเบิ่งให้ตั้งแต่เช้าไปฮอด 4 โมงครึ่ง พระเจ้าค่ะ ให้ฟ้าวกลับคืนมาใส่เพลพอดี ลูกเต้ามันสิหิว ผีพระเวสก็สิเลยเพล มันสิฉันบ่ได้ แล้วก็สิได้บำเพ็ญต่อ มันสิขาดช่วง พะนางวัดสี เอง ไป นี่ พระเวสหายน้อยแล้ว มาที่นายกะกาเต้า ตนพระนางฟังฟังเดินไปหาลูกน้อยได้กอยตัวอุ้มถนอม อาทิตย์ย้อนสู่ฟ้า แจ้งสว่างอรุณไข นางเดินดอกพงไพรเพื่อพ้นพลาไม้ อุ้มเอาบุตรไทยทั้งสอง ไปฝากพงกันหา สาลี จ้า ลูกหลาน มา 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 แม่สิพาไปฝากพ่อ บ่รอเลยดุนดัน แม่สิเข้าว่าป่าไพร อยู่นำพ่ออย่าดื้ออย่ามึนเด้อหล่าเด้อ จ้า พระองค์ สาลีเฒ่า พระองค์เอ้ย เจริญสุข เอาลูกเอาเต้ามาฝากเบิ่งแยงให้แหน่เด้อ พระเจ้าค่ะ เสด็จพี่สิฟ้าวไปฟ้าวมาดอกพี่พระองค์ ครับ โอ้ ไป หล่า กันหา สาลี อยู่นำพ่ออย่าดื้ออย่ามึนเด้อหล่า แม่สิฟ้าวไปฟ้าวมาเด้อลูก บ่มีแนวฝากติแม่ โอ้ ย สวินน้องขี้แอวดิแม่เอ้ย ตาไทยนะ ทั้งสองเอ้ย ไปฝากพ่อบ่รอเลยดุนดัน สิเดินเข้าดอกป่าเขานะ มาเที่ยว นอบุตรน้อย เดินถอยลอยจนเข้าป่า ใจเป็นห่วง สองถือกระเสือและกระสานสีหน้ากะมุนมอง เหลียวเห็นฟ้ามันห้องวิ่งเล่นได้เล่น กะลินตกลงตาย เนามีดองตรงหน้า กราบก่อนนะวันนี้ ทรงบ่ดีสิมีเหตุ ที่สังเกต โนละแท้บ่มีแม่ เต็มนั่นเรื่องกาด โอ้ย นอน บัดนี้ อรุณเบยเบิกฟ้า เวลาแก่กันง่ายเอ้ย นาพระเบยบางสี บอกเก่าดอกเสากุมนะ สุมปักสิงบินเซว พร่ำเม็ดเอวโยดากนังนึก วาดภาพความหวังโอกาสดีเลิศ แย้มอุดมตั้งดอกเสพยามนะ พระมันหัวยามยาม ให้ได้ยามจุงมี เดินสู่เซปันคนเมาเข้าสู่อาสมทาน ขวากุมันสองลา คืนเคหาปิ่นธาตุใส่สวง ถึงกวางสินพระเวทเจ้า กุมันตอนดอกลัดพง อีตาพามห้องประกาศป้องจ่าบงเกิดทรงผี วีไม่เท่าไปเบิดเฮงแกงไปใจหาย สูอยากตายหรือว่า สังมาจ้าดอกดอกเลี้ยง บาดเดียวกูตีสัตว์เปียงตีซ้ำดอกน้ำหัว แกเป็นคนเกลียดชั่ว สองอ่อนเลยกลัวเก่ง เล็งสิอาสมบูรณ์ พระเวทฤาษีเจ้า เป็นจังใดมาเนา กลางพีอยู่กลางดอกกงป่า ยังสุขาให้เนอนก อยู่พีเป็นแท้ แม่นจังใด พระองค์ บ่ได้กินข้าว กินแต่ใบไม้ขี้เขียวคือแมงบง ปาด เนาะ กินหอยต้วนเตียนอยู่ สิได้บ่นอ ขนมนี่แหม โอ้ย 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 เห็นแต่บ้านท่าขี้เหล็กเนี่ย หัวหอม ส่ำกำปั้น มึงเด้อ ว่าขากลับมันบ่ได้แท้ เขาเจ้าเอาใส่วัดเขาเจ้า บ่ได้จักหัว นาง ส่ำนี้ก็เอา พระองค์เอ้ย พระองค์เอ้ย เป็นจั่งใดน้อ ท่านตั้งแต่มาเนาะ ป่ายังสุขา พะนะหัง ที่เลยเป็นแท้จั่งใด เป็นจั่งใด อยู่ดีมีแฮง อยู่แซ่บกินแจบ นอนหลับบ่นอ พระเจ้าข้า อ้วนตูอ้วนตุ้ย น้ำมนต์ป่ายุงบ่จ๋อติ ว้าย แม่นโตอีหยังเนาะบัดนี้ เอาจะว่าโตโตคือมาน้อยเลยแม่เว้ย แม่นคนแล้วแม่นผีหลอก แม่นผีเป้า ผีโพงทางใด คน สมาผู้ฮ้ายคักแท้ ให้มาเฮ็ดอูดปูดอยู่แท้ เอามาสร้างสิดูถูก ผู้ฮ้ายบ่ผู้ฮ้ายก็คนคือเก่าก็ได้เมียคือเก่าตั๊ว อุ้ย ขา เมียผู้ดีสิตายเด้อ สิบอกให้เด้อ ขากะงอแอวกะคด แม่นคนอยู่ติ ขนาดคดก็มาฮอดพี้ได้คือกันเก่าเด้อ สิบอกให้ เดินดันด้วนมานี่ เจ้าเป็นไผก่อนเนี่ย คนติ ผู้ข้านี่เป็นไผวะติ แม่น ผู้ข้าแล้วก็เป็นเจ้าของนี่ล่ะ เอ้า เจ้าของจั่งใด พุ้นแหมเจ้าแหม เจ้าบ่แม่นติ เอาเจ้าจั่งใด พุ้นเจ้า เจ้าของอะ บ่แม่น อย่ามาเถียงเด้ ผู้ข้าบ่สู้ ผู้ข้าบ่ยอมแพ้เด้ แพ้คนไข้โลดเด้ โอ้ สิมาเจ้าจั่งใด อันนั้นเจ้าพี้เจ้าของ นั่งอยู่พี้ เอา เดี๋ยวให้ถามแหน่ ถามโลดพระเจ้าข้า แต่อย่าให้เสียเงิน อันเสื้อผ้าหน้าแพรนี่บ่มีใส่ติ คือใส่ผ้าพาดบ่าเบี่ยงมาสีขาวๆ เหลียวไปเห็นแต่ผ้าคนบ่เห็นนี่แหม มามืดคักแท้ ทีแรกนุ่งธรรมดาอยู่เด้พระเจ้าข้า บัดนี้มาถามทางหม่องพระองค์สิมาล่ะ จักเขาค้อนจะวี จักไม้ว่าไหลฟาดใส่วีใส่ผู้ข้าก็ย้านตาย ก็เลยเอาห่มส่งเป็นชีผ้าขาว ก็ส่งปลอดภัยซั่นเด้ โอ้ นี่บ่เขาเอิ้นชีผ้าขาว แม่น โอ้ย โอ้ย เมียโทรมา อมิตตาโทรมาบ่ เป็นตาหน่ายแท้บัด จั่งใดจั่งย่างพึ่งบึ้งพึ่งบึ้ง บุป่าขวกๆ มาแม่ใหญ่ เบิ่งคักๆ เบิ่งไปเบิ่งมาว่าแม่นลิงกังก็บ่แม่น เฮ็ด เอาตอนนี้เด้อเฒ่าเด้อ ข้อยเว้ากับพระฤาษีอันเวียดสันดรอยู่ โอ้ย ทันสมัยเนาะ เฮ้ย โพด เฒ่าอันนั้นว่าสิได้บ่ บ่นี่ มันสิมาง่ายบ่พะนาวา อันผู้ข้านี่มาตั้งแต่พุ้นดอก มาตั้งแต่เมืองกะลึงกะลาด โอ้ พ่อ เมียใส่มาว่าสิอยากได้คนทาสไปเป็นทาสใส่ซวง ว่าสิมาขอขันหาชะเลเดินดันมานี่ ว่าสิพอได้เก่ากาบเกียนย่ำกลางคืนแน่ซั่นเด้ ก่อนสิขอ เจ้ามาเมื่อยๆ นี่ พ่อใหญ่พราหมณ์เอ้ย มากินน้ำกินตาผลผลาหมากไม้ ตามแท้แต่สิกินหอยอ้นต้นเอี้ยนเตี้ยนอยู่ก็มีข้าวเกียบข้าวโพง โอ้ย โทษ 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 ขอบพระคุณ ขอบพระคุณพระเจ้าข้าที่ต้อนรับไปสาปาใส ปาใส ผู้ข้าไปไวมาไวบ่ใคร่ห่วงกินพอดี แต่ว่าคันได้เบิดนี่ก็สิใส่ถุงปุ๋ยเมียบ้านพุ้นละว่า บ่ได้เจตนาว่าสิมาเอาของจังซี่ แต่ว่าคันให้แล้วก็บ่หิ บ่ตี เอาหมด ถ้าองค์แดงเป่าก็เอาไปได้พระเจ้าข้า เช่นมักได้คักเนาะพ่อใหญ่พราหมณ์นี่เนาะ เออ แม่น เอา มักอยู่ สิซะไปหยัง เอาโรคเอาภัย บัดโรคเบาหวาน โรคเก๊านำให้ออกไปนี่ซะไป บ่ เอาบ่สิแตกโรคเบาหวาน คือสิดี แต่คือสิย่างหันแต่ซะ เอาจังซี่พ่อพราหมณ์เจ้ามาหยังก่อ เว้าความจำนงมาบ่กันนะ โอ้ย ผู้ข้าว่าสิมาขอขันหาชะลี พอได้เป็นทาสใส่ซวง พอได้เก่ากากเกียนขี้กากขี้เห็ดยามกลางค่ำกลางคืนแน่ โอ้ สิใส่ใส่ตีนต่างมือแน่ โอ้ อยากขอสองอ่อนน้อยไปรับใช้ว่าติ เมียผู้ข้านางอมิตาใส่มา ผู้ข้าก็เลยมา เฒ่าอีปอบนี่ก็บอกมาไกลอุบาทว์ให้ เอาล่ะพราหมณ์ เดินทางมาตั้งแต่ตี 2 เงางกเงางากอยู่ บ่เป็นหยังดอก ฮักเขาบ่แม่นติ ก็ต้องตามใจเขาตัวนางอมิตา แม่นอยู่พระเจ้าข้า อันนี้ไอซื่อๆ เด้อ ไอตินะ แม่น บ่แม่นเอาวัณโรคมาติดพ่อเว ท บอกซื่อๆ หาพ่อเวทปึก บ่ฮู้จักว่าเฮ็ดหยังซั่นเนาะ สิได้บ่พระเจ้าข้า เดี๋ยวบอกแนวใหม่อยู่นี่ เอาละพราหมณ์เอ้ย การสิขอลูกน้อย เฮาบ่ว่าแนวใด บ่ได้ บ่ แต่ว่าข้า แต่ว่าใจคะนิงเมีย แม่มัดซี่สีฟ้า นางพญาเดินดาวหาหัวมันบ่ทันเต่า นางมัดซี่สีฟ้า รอจักคราวสิได้บ่ พ่อนางได้เต่ามา ซั่นเด้พ่อใหญ่พราหมณ์ แม่นหยังเกาะ ว่าใหม่กันนะ ถ้าพ่อนางมัดซี่ซะก่อน เป็นหยังค่อยขอนำกันน่ะ ถ้าเมีย แม่น อันบ้านห้วยจระเข้ คันเมียบ่สั่งเฮ็ดหยังบ่ได้ติ ย้านคักปานนั้นติ ย้านเมีย ฮะ ก็บ่ได้ย้านละ ก็เกรง บ่ย้านจังใด เมียบ่มาให้ทาสบ่ได้ เสี่ยวเมียแต่เป็นใหญ่ ไผกะลือลือแล้วศรัทธาดีก็ตกสิ่ง เทไปห่วงแต่ผู้หญิงศรัทธาบ่แน่บ่แล้วรอบตัว เว้าแล้วแหละคือจั่งแพะนอนตม ออกทางข้างคือจั่งน้ำบ่วงจอง คนละซ้ำล่ำซาลือว่าพระองค์นี้ศรัทธาดีก็ตกสิ่ง เป็นแม่น้ำวารีว่าสิลงสงอาบ แค่ว่าคาบแดกซ้ำบ่สมล่ำซาลือ คือขึ้นพระ สิให้หรือบ่ให้ โอ้ย มาเป็น พูดมา มันมาขอคือมาปล้นเหรอแม่ใหญ่ สองอย่าง เอา พ่อพราหมณ์เอ้ย เฮาสิทานให้อยู่ โอ้ เอาเมียเป็นใหญ่วะนี่ แม่บ้านห้วยจระเข้จำเป็นเช่นนั้น โอ้ย ผู้ใดเพิ่นก็เอาเมียเป็นใหญ่เบิดล่ะ คันบ่มีเมียมันสิมีเงินมีทอง มันสิเจริญติเนาะ โอ้ย คันมันเก่งบ่ได้มันเป็นเมีย มันเป็นผัวเท่านั้นล่ะเว้ย เขาก็เอาผัวเท่านั้นเป็นใหญ่แม่เว้ย คักแน่เนาะเจ้านี่เนาะ ย้านแต่บ่ได้เนาะ ภาษาแม่ญิง ภาษาแม่ญิงซื่อๆ ภาษาเมียสิไปย้านมันหยัง พระองค์สั่งว่าเอาตัวผู้ข้าเป็นตัวอย่าง เอา มันปากขึ้นเหยียบ มันหลับคาตีนบ่ได้ ต้องซุ่มนั่งอยู่นี่ เหยียบปีละเสียมหลับคาตีน เอาคือว่าจั่งซั่น เหยียบขา หม่องไปปวดกับถามเขาเบิ่ง บ่ได้เขาว่ามีแฮงก็บอก เขาก็เหยียบไป เหยียบให้เขาติ เออ เขาสั่งบ่เหยียบคอจักบาดแน่เนาะ เอาแม่นบ่ค่อยก็ตามใจเจ้าเด้อพ่อพราหมณ์เด้อ แต่ว่าเด้อ เฮาสิขอเว้านำพราหมณ์อีกจักหน่อย อีหยังอีกบัด ให้พาสองอ่อนน้อยไปกำบ้านฝ่ายนคร ให้สัญจรไปเข้าสีพีนคราช อีกละ พระเจ้าปู่บาทไทยเห็นแล้วสิไถ่คืน เฮาสิมาดค่าไว้ลูกอ่อนสองสี แต่งหน้าแต่งหลัง ท้าวชาลีราคาพันตำลึงทอง สิ่งของพันห้อย เอามาค่าหน่อยที่ผู้ชายก็ได้ ส่วนว่านางกัณหาน้อย มาดราคาของ 700 งัวควายข้าทาส ป๊าด ได้ยินจะได้มาค่าหลายแท้ โอ้ย บ่ว่าแล้วเนาะ แล้วพ่อเพิ่นได้ค่าดองเพิ่นละแม่ ผู้ชายละบ่ได้หยัง เจ้าสิสมมาตรมุ่งไปแล้วบ่เป่าดายซั่นตั๊ว มันเป็นนำพระองค์ตอนนี้ตั้งค่ามาดค่าไว้ผู้ชายเลยบ่มีค่าอยู่ขี้ข้าเงินเติมอยู่นี่ โอ้ย รอปานใด เฮ็ดงาน ก็บ่ได้ รอปานใด เฮ็ดงานจนขาตบตั๊กแตนก็บ่มีประโยชน์ สูงยาวเข่าดีรอปานใดก็บ่ได้พอบาทเสียเงินคือเก่า เออ พระองค์เอ้ย พระองค์สิผู้ข้าพาหลานสองสีเข้าสู่นครราชนครหลวง ไผหาเว้าไผว่าผู้ข้าผู้ฮ้ายผู้ข้าก็ย้านตายอยู่เด้อ พระองค์สิใส่ให้ผู้ข้าไปตาย รอผู้ข้าไปตายแม่นบ่ ก็บ่ล่ะ อยาก บ่ ให้เจ้า จั่งใด สบาย พระองค์คิดเบิ่ง คันผู้ข้าพาหลานเข้าไปในสีพีนครราช พระเจ้าปู่บาทไทยเห็นแล้วเพิ่นก็สิว่า คดีล้อลักหลาน เจ็ดชั่วโคตรประหาร สิบ่หลอกผู้ข้าไปตายว่าติ เสียใจ บ่ดอก ไม่ไป หลานของเฮานี่เป็นผู้ฉลาดพอ ก็ย้อนมันฉลาดผู้ข้าปึกนี่ล่ะ ย้านบ่ทันมันอยู่เนี่ย เจ้าปึกติ บ่ปึกดอก เฮาสิบอกลูกของเฮาไว้ ว่าลูกของเฮาทั้งสองคน บ่เสียดอก มันหนีจากพ่อห้ามนอกเข้าใหม่ เป็นทาสของ พ่อใหญ่พราหมณ์ บ่เสียเจ้าของอยู่นี่ เป็นทาสของพ่อพราหมณ์แล้ว บ่มีสิทธิ์หยัง อยู่กับเจ้าผู้เดียวซั่นนี่ พ่อใหญ่ สิให้คือบ่ให้ สิทานหรือบ่ทาน สิเว้าว่าหยัง ยายกลับบ้านคือเขาปลูกแกะ ไปเอิ้นมา ว่าหันคือเลียนมาดึงย่ามดึง ย้าน ไม่เท่าอยู่ มันไปไสบัด มันตกใจที่มันเห็นว่ามันผีหลอก ที่มันก็เลียนเข้าป่าไป คือ มาสลอดตื่นตกใจอีหยังย่ำนี่ บัดเจ้าของคือกันไป ทำท่าฮับย่ามฮับไม้เท้า สะบกฟี่ใส่เนี่ย จักบาทอยู่นี่ เอาซั่นเนาะ สิไปหา เอิ้น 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 มันค่ำ เอาสิไปเอิ้น นั่งถ่าอยู่นี่ กิน บ้านไกลเด้ น้ำถ่า เดี๋ยวสวดสิฮอดก็ตี 2 คือเก่าได้ เมียเอเล่มื้ออื่นสิไปเทศน์อีกอยู่นี่ เออ นั่งกินหมากกระเบาถ่าอยู่หั่น พ่อใหญ่พราหมณ์ เอิ้น หนึ่ง สอง สาม ขึ้น ขึ้นยากปานขึ้นกกว่ากระเบา โอ้ย เนาะ เจ้าก็ได้เนาะ มันหลายงานแล้ว ข้อยก็เมื่อยเด้อ ข้อยหายใจ หลายงานปานนั้น แต่บอกอยู่วัดก็บ่อยู่ดอก มาอยู่หัวมันแล้วขาดรายได้เนาะ สองงานก็ยังบืนไปนำเฮาเสยอยู่ ทราบบ่ได้ขับรถมีโชเฟอร์ นี่ล่ะเขาว่าหังแก่เขาเจ้าของ บ่แม่นเจ้าของติเนาะ โชเฟอร์พาขึ้นฟุตบาทอยู่ มันง่วง โชเฟอร์ มันง่วง สิตายก่อนพระแล้วบัดนี้ เอา ถ่าอยู่นี่จักคราวเด้อพ่อพราหมณ์เด้อ นี่ ในตอนนี้นะ พระเวสเจ้าฟังสำเนาของพราหมณ์ครู โอ้ย ยังบ่อยู่ดอกดีๆ แต่สีหน้าหากเชิญบ้านแม่ใหญ่นะ ว่าแล้วเอื้อนจาต่ออุ่นสองสี ว่ากันหาชาลีเอ้ย ให้ด่วนมาไวฮ้อนนะ พ่อกำลังนอนเสียน ไว้แล้วแหลมมาย้อแย โลกโลกีมันปวนแปร อนิจจังบ่เที่ยงแท้ จีรังมันกะพอกามนะ ลูกพ่อ มายกพ่อขึ้นน้ำอกขาเองคันสงสาร มโนหวังพระนิพพาน บ่อนมานบ่มากลัว อย่าพากันดอกไปลี พอพระธรรมความดีเขียนปีไว้ทาน ลูกสองคนเป็นสะพานเกินกาย ขอให้พ่อด้วย หีบมาช่วยยาสุดน เอิ้นทางใดก็เลยมีก้อยจ้อย ค่อยไปโดนก็หยิบเมียด มิดเงียบ เรียบร้อยตามเขตค่าย อาสมห้องขอกคำนะ ก็บ่เห็นสองหล่อนจึงไปฟังสะสี บ่เห็นมีห้อยคนหลังลงนะ โอ้ย บ่เห็นมีห้อยคนคันแล่นลงนั่นพ่อน้อย มีแต่ห้อยคนขึ้นยืนดูจนทราบเรื่อง สองกุมารต้องสุขเสียง ห้อยบาทาบาทแก้ว จึงหวันเว้าดอกเรียกหามนะ ชาลี โอ้ย ลูก สาบัวถอยหลังลง ให้เฮ็ดคือจั่งห้อยคนขึ้นจากสา คันคนมาก็ โอ้ แสดงว่าขึ้นไปแล้ว บ่มีคนในสาพะนะ พระเวสก็นำมาพ้อ เสด็จแม่ใหญ่มาเห็นห้อย ป๊าด ลูกผู้ข้ามาฉลาดคักแท้พะนะแม่ใหญ่ ถอยหลังลง เฮ็ดให้คนฮู้ว่าขึ้นจากสา แต่ว่าเฮานี่เป็นพ่อ เฮาฉลาดกว่าลูก ภาษาลูกมันสิฉลาดเท่าพ่อแม่ใหญ่ ฉลาดหม่องใด พระเวสว่า คันคนขึ้นจากสามันสิมีห้อยน้ำหยดพร้อม อันนี้บ่มีห้อยน้ำหยด แสดงว่าสองกัณหาชาลีถอยหลังลงแม่ใหญ่ ฮู้แล้วจั่งซั้นตัดคาถาเรียกบุตตาของตนแม่ใหญ่ บ่ได้มนต์ บ่ได้ด้วยมนต์ก็เอาด้วยคาถา สิบอกคาถาให้พ่อใหญ่แม่ใหญ่พร้อมเด้อ บ้านของเฮานี่คาถาเป่าตาแดงเด้อ พระเวสว่าจั่งใด เอิ้นลูกขึ้นจากสาแม่ใหญ่ เอหิปุตตะปิยะมะมะ เอหิปุตตะปิยะมะมะ จำได้บ่ยาย ท่องคาถาเป่าตาแดง เป่าตาแดง ว่าสามเทื่อเป่า ตาแดงเซามิดอ้อยจ้อยแม่ใหญ่ แต่ว่าเป่าสามเทื่อเด้อแม่ใหญ่เด้อ บ่นคาถาสามเทื่อ คันไก่สามเทื่อไป ตาแดงกว่าเก่า จำได้บ่ยาย เอหิปุตตะปิยะมะมะ ว่าเอาว่าตาม เอหิปุตตะปิยะมะมะ เอหิปุตตะปิยะมะมะ เอาว่าเองดูบัดนี้ บ่ได้จักคำ โอ้ย อย่ามันจำยากว่าติ ง่ายๆ นึงได้ไหม เอหิปุตตะปิยะมะมะเด้อ พระเวสเป่า อันนี้ไปเป่าตาแดงได้ แม่ใหญ่เป็นคาถาดีเด้อ บ่เชื่อลองเบิ่งผู้ใดตาแดง ในตอนนี้นะ โอ้ย จมลงสามครั้งว่า เอหิปุตตะปิยะมะมะ สามทีแล้ว โอ้ย ใบบัวกะไขเปิด สองประเสริฐลูกเจ้าขึ้นมาเว้ากราบทูลดินนะ องค์พระเวสก็จึงซี้ คิดให้ทีอย่าเกรงขามนะ ตามพ่อไปอาสมอย่าจมเลย จงเฉยนิ่ง เมื่อนั้นโพธิสัตว์เจ้าหาไทยบ้านบ่มองมน จับแขนลูกสองคน รวบใส่กันด้วยข้างซ้าย มือขวาหยาดดอกน้ำริน ได้มาแล้วพ่อใหญ่พราหมณ์บัดนี้ ตัดสินใจตลอดสิ้น บ่ให้เห็นทั้งความฮัก ได้มาแล้วก็ทาน เสียผูกคอแขน จะบอกยาก เอาสองลาให้แก่พราหมณ์ดอกคนให้นะ มานี่ไหลบ่มีเอื้อน สายทานน้อยญาติทรงด้วยเดชะอานิสงส์นะ บุตรทานดอกครั้งนี้จงดีได้ว่าดังหมาย มองเบิ่งสองดอกน้องอ้ายเกือบสิไล่บางทีลงนะ ความอยากคือตัณหาพาทีบอกว่าเศร้า โอ้ย ส่วนพระองค์กะเอียงด้วย เทพในดอยเขาขันหิมวันสาดส่อง สหัสเนตรให้ลิงส่องเป็นสักขีให้ข้าด้วย โอ้ย เป็นสักขีข้าบ้าง ที่เฮาอ้างดอกกาววอนนะ บุญกุศลนี่ส่งสอละ ให้ถึงบ่อนโพธิญาณ โอ้ย กันสิมาอนาคต โนดเขียนดอกเอาไว้ ให้สงสารอย่ามาใกล้ ให้สมใจดอกจิตว่า จตุโลกดอกโลกกาม ยมพิบาลดอกทันไทย กะจำไว้ว่าดังกัน อีสวนขุดดอกนาคน้ำ โอ้ย อีสวนขุดดอกนาคน้ำ น้อยนอธรณี ปัตตภีโลกาให้สาลือดอกถือย่องนะ ตองมโนสุดสิ้นดอกว่าลิ้นกะหยุดขาด มอบข้าทาสให้แก่เฒ่าพราหมณ์เป่าเปรตผี ย้ำหลาย พวกโยมพ่อโยมแม่นั่งอยู่นี่ เปรตผีก็จะมันย้ำเนาะ ไอ้ผู้ให้ก็ได้ โยมพ่อโยมแม่นั่งอยู่นี่เด้อ ย่อมือสาธุเด้อ อย่านั่งอ้าปากเสียบี สิได้บุญนำกันเด้อแม่ สาธุ ก็คือปาก พวกโยมพ่อโยมแม่นั่งอยู่นี่ เชิญเจ้ายกดอกมือนำ ทำสำเนียงว่าสาธุ สาธุ สาธุ เวสสันดรได้ท่านแล้ว อวสานเซาไว้ เชิญพราหมณ์ไปดอกบ้านซา อีกทั้งสองนั้นบุตรา เฮาได้มอบให้แล้ว จงไปถอน อย่าอยู่นาน พ่อพราหมณ์เอ้ย โอ้ย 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 นั่นแล้ว เอาไปซะพ่อใหญ่พราหมณ์บัดนี้เด้อ ให้สมมาตรปรารถนาเด้อ โดยก็น้อย ยาย อัน พ่อเวส เพิ่นให้คาถาอีหยังว่าหั่น จำได้บ่ คาถาอันเป่าตาแดง บัดนี้ข้อยก็มีคาถาดีคือกัน ข้อยสิเว้าสู่ฟัง คันหาพ่อใหญ่ลาวสูบยาก็เอาไปเว้าสู่เพิ่นฟังเด้อ หลวงพ่อก็ใช้ได้เด้ หลวงพ่อคาถาผม คาถาพ่อใหญ่พราหมณ์บ่แม่นขี้กากเด้ ว่าสามเทื่อ ว่าแท้เก้าเทื่อแฮ่งดีหลาย เซาสูบยากะหม่องเลย ตั้งนะโมสามจบก่อนเด้ อิมังนี่ขึ้นก่อน คือกันกับเพิ่นนี่ล่ะ อิมัง ควรออกดัง เงินกะบ่ยัง ปอดกะสิพัง ไผบอกกะบ่ฟัง ไปสูบหม่องใดเขากะซัง เอาถิ่มลงถัง อิมังอธิษฐามิ ว่าสามเทื่อเด้อ คันค้าน คันบ่ค้านกะเก้าเทื่อ จำได้บ่ล่ะ ข้อยบ่บอกคนง่ายๆเด้ แต่เก่านี่บอกให้ ข้อยเห็นหลวงพ่อมานั่งฟัง ข้อยก็เลยอยากให้เพิ่นไปโปรดญาติโยมนี่ จำไว้เด้อ อิมังควรออกดัง เงินกะบ่ยัง ไผบอกกะปอดกะสิพัง ไผบอกกะบ่ฟัง สูบหม่องใดเขากะซัง เอาถิ่มลงถัง อิมังอธิษฐามิ ว่าซั่นเด้อ แจกของดีแล้วก็สิเมียตะวัน ซุมเขี้ยวหมากบ่มีบ่อาจารย์ มี คาถา ไอ้มีอยู่ วางได้ซุมเขี้ยวหมากบัดนี้ ห้วย ว่าฟรีบ่ได้ตั๊ว มันฟรีได้อันเดียว โปรโมชั่นจะได้สิมาดูปานนั้น ผู้ข้าเมียบ้านกันดอกข้าน้อย บัดนี้ พามันได้ สองกุมารขอบไข่ สองกุมารสองอ่อน คือเฒ่าบันผูกซ้อน สองหล่อนกันใส่กันนะ โอ้ แต่พามันได้ถึงปางมาพารีบทะยานขึ้นถึงกูเขียนหัวนอนเหี่ยวใหม่ ดูกับเพิ่นกะว่าสูอย่าพากันไห้ เสือในไข่สิขาบโคนสูเด้อ โอ้ย ไก่หลานสองคนนอนอยู่ใต้ เจ้าของทะยานขึ้นไปอยู่เทิงแม่ กุมารกูกะลวกพรถึงใส่กุมารพลายอธิบายมาถึงจุดบ่อนตับห้ามนอนข้าง เวลาจางหลอกแหงคอย อีตาพบนอนกูนกองสานั้น โอ้ย พอแต่มาฮอดวังนั้นล่ะ กันกุมารต้นกุมารปลายกะจบลงไว้ส่ำนี้ ตีของเนี่ยไก่อยู่ ปีหน้าสิได้มาอีกบ่ ตอบกันนะ คันบ่เป็นตาคือ ข้อยสิมัดจำไว้นะ เอามาลำมัดจำเจ้าภาพไว้ โอ้ โอ้ เดิมนอง มันจบลงซึ่งกันกุมาร มีเรื่องหน่อยหนึ่งว่าคาถา อันนี้มันคือกันมาซี่ ว่าสิได้กล่าวถึงมาซี่ เรากลับจากป่า มากันมาซี่มีอยู่ 90 พระคาถา อีเมมาจุดเทียนนี่เด้อ ผู้ใดจุดเทียนส่องธรรม เพิ่นว่าอานิสงส์ เห็นบ่ คือพระอนุรุทธะ เป็นองค์เดียวที่รู้เห็นมีดวงตาทิพย์แห่งธรรม ด้วยอานิสงส์จุดเทียนบูชาธรรมนี่ล่ะ เป็นพระรูปเดียวที่เห็นตอนปรินิพพานเข้าสู่พระนิพพานของพระพุทธเจ้า ใส่นี่แม่ สาธุ มีอานิสงส์มีบุญนี่แม่ จุดบูชาแน่ อาสวะลุกยากเถาะ เอา มาสัมมาสีบานเจ้า ยา บ่มีแม่ บ่มีไฟ บ่มีไฟเนาะ ปันนาตังรัญญา มหาปัทวิงอุณเตตวา ธัมมานาสาปิยาปุตเตสุทินเนสุยาวาพรหมโลกัง เอกะโกลาหาลังชาตังอโหสิยังละสัพพัญญุรันอันวะละสัพพัญญุรัตยันดวงได้ โพธิสัตว์หิติอันพระโพธิสัตว์เจ้าทั้งหลาย ปาทิตาพังก็พึงปรารถนาเอาตังสัพพัญญุรัตยังละสัพพัญญุรัตยันดวงวิเศษ โพสัทธาโว ดูราสัมบริษัททั้งหลาย อายังมาควรว่าหนทางอันดี กายานุโกเกยเอวแต่ละกระปัดตวนเป็นหนทางเดียว บอกว่าสองตามข้าง หิวหิวสันสัน หูผาตันใบยาก มีทั้งหากไม้ใหญ่ย่อยหาย มีทั้งน้ำมีหนองไหลตกตาด หัวมห้วยหาดหิวกันดานก้อนผาลาน พระเมืองทางศีลอื่นกะบ่มีดอยอันนี้ ชื่อว่าดอยกิริยาวงกต อันเป็นหนทางคดไปนานฮอด เกี่ยวสานสอดไปมามีค่า ว่าดูราไวยเนื้อทั้งสามตนองอาจ ธรรมชาติมหาพลัง มีกำลังมากปายใหญ่ละไพนา พันธะลุทะเจ้าทั้งหลาย จงมาเป็นพี่อ้ายและพี่ชายแห่งข้า ด้วยสามารถเสื่อสันสัน ข้าก็เป็นเมียพระจอมท่านมิ่งเอา ทุกค่ำเช้าบ่ได้อยู่ละเดียวดาย หาขวนขวายบ่ประมาท เลี้ยงขัตติยราชเจ้าทั้งสาม ลามาตาสีตานุกตา เมื่อนางนางดาสีดาน้อยนาฏ ตนฉลาดบ่ได้บานแก่เจ้าบัณฑิตก็มีแล ปาทาตาให้ครึ่งหนึ่งแก่เจ้าทั้งสาม ตามที่ทุกข์เหตุให้ เหตุว่าอยากได้มาข้าง อย่างหนทางอย่างจิตวา ข้าจะขอส่องน้ำ เหตุว่าคิดถึงลูกกำพร้าที่อยู่ละภายหลัง ที่ถ้าขอให้มักข้างอย่างหนทางแก้ขาดแน่ละเท่าวันเทิน นี่ นงนางลามาที่นางกับจากปางเป็นเวลาค่ำแล้ว พระนางนอกสิอวยคืนนะ พอแต่มานฮอดหอ เอาหอมบนเป็นซอง สันทยาพี่น้องมาตันทาง แล้วลาทางนะ ราชสีห์ลาทางนะ ทั้งเสือโคร่งและเสือเหลือง ยายเอ้ย เสียงกำลังเลี้ยวลูก แลบเลี้ยงยังเลียง ดังสิกินพยานเต้น เลี้ยวดูตาขอบคุณ มาเสียหยุดอยู่นี่ ถ้าก้าวก็บ่ไปนะ คงกะตามากมาย ประนมนอบมันทา ขอมาข้าขึ้นกราบ ยาสีตาหันทางน้องนะ เทวดาอยู่ในห้อง ยิ้มมาพานให้สามีข้าน้อยดี หากแม่นยาพระเวทเจ้าผู้เนาอย่าง ไว้อยู่ภายนะ ไปเที่ยวหามากมาย ถวายทานที่สัตว์ สองกุมารผู้คอยพาด ก็อยู่ดอยคอยจอยนะ ขอวิงวอนมีนิทางนะ อย่าตันทางให้เปิดปอง สั่งให้พี่น้อง ให้มีมองปองสิไปนะ พอตะวันเบี่ยงบ่าย ตอดไม้ดวนสิตุกสาม สัตว์เดินวนวก ได้หลีกหนีไปแล้ว มาสีแจ๋วปานเรือจ้าง เดินตามหลีกเลี่ยง มาลุงตัวเอง สิคอย อยู่ท่าละอาเอา เศร้าระทมนะ กาในแล ห้ามกะซ้ำได้แล่นลมนะ หอมปางถึงอาสม ของบัวตา สิมาลานกะอยู่ดอยคอยจอยนะ น้อยอาสมละงม เอิ้นเดินโลกเพียมป่า โอ้ย กันหาแม่เจ้ามาฮอดแล้ว คำเน้นแก้วเจ้าอยู่ไสนะ แม่นพวกเจ้าได้อีสอนหัวสุข ตัวใดกะแห้งมิดเงียบเสียงบ่ขานตาม ใจบ่บาดนางน้อง ปวดเฮียนตั้งหลาย โอ้ยเด้อน้อง คงสงสัยว่าลูกแกล้ง คนหล่อหลอกลวง แม่ใหญ่เอ้ย ทางอาสมลงเขตกว้าง พาน บ่พอสองคน ขึ้นกับการพระเวทเจ้า พระนางเว้าได้กล่าวถาม ว่าพี่ลูกเขาตายจมน้ำ คือเข้าป่าว่านาได้ พี่ปล่อยส่องใส่ใจ บ่ลำเลียงสะนึกอาย น้องบ่ทันสิหาแรง จั่งกลับมาถามพระพี่ บอกมาทีนัวโดยดี เดี๋ยวนี้ยามค่ำคอยบ่เห็นน้อย สิเที่ยวหานั่นละนาม พี่นาง น้อง หยุด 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 ฮะ มันจักโมงแล้ว มันจักโมงแล้ว แม่นเห็นกันหาสาลีลูกผู้ข้าบ่ แม่นไปเล่นไปหลีทางใดพระเจ้าข้า พี่พระองค์ บ่เบิ่งลูกให้ผู้ข้าบ่พระเจ้าข้า บ่เบิ่งโลกจั่งใด บ่เบิ่งติตะเว็น บอกว่ามาตั้งแต่ 4 โมงครึ่ง อันนี้มันจักโมงแล้ว มันสิบ่าย 3 บ่าย 4 แล้วเด้ ฮะ ซุมื้อซุเว็นกลับมาแล้วได้ฉันเพลแล้ว อันนี้บ่ได้ฉันฮอดเพล ลูกมันก็สิเครียดให้แม่มันติ มันไปทางใดบุแล้ว ไปนำหาเอา พระองค์ ฮะ จั่งใดจั่งว่าจั่งซั้น ผู้ข้าก็ฟ้าวไปฟ้าวมา แต่มาฮอดกลางทางพ้อเสือเหลืองเสือโคร่งโตขนาดปลดขยาดลาดเต้นตันไว้ว่าลัดทาง โธ่ ผู้ข้า โธ่ จั่งใดก็มาฮอดปานนี้ กันหาไปไส จะหนีไปไส พ้อหยังเกาะ พ้อเสือเหลืองเสือโคร่งโตขนาดพระเจ้าข้าเสด็จพี่ โอ้ ผู้บ่าวเสือเหลือง เสือแดง เสือโคร่ง ผู้บ่าวทางใดพระเจ้าข้าเสด็จพี่ จั่งเว้าไปทั่วแท้ บักเหลือง บักแดง บักโคร่งติ ปัดโธ่ ปัดโธ่ จั่งใดจั่งว่าจั่งซั้นเสด็จพี่ เดี๋ยวนี้เจ้านั่นไปเล่นบ่าวอยู่ในกลางดงกลางป่า ฮะ บ่ห่วงลูกห่วงผัว คันอยู่ในปราสาทราชวังนี่ ฟันคอมันตายแล้วเมียนี่ ฮะ จั่งใดจั่งว่าจั่งซั้น ยิ่งบ่ดียิ่งอัปรีย์เนี่ย หญิงกาลี แนวนี้ล่ะ กูบวชบ่สึก แต่พระองค์ตัว พระเจ้าข้าเสด็จพี่ อย่าเว้าไปทั่วหลายพี่พระองค์ โพดโพดเถอะ ฆ่ามันตายซะบ่เมียนี่แม่ใหญ่ นี่ นะ พระเวทเย้ยธรรมอาเหยนางมัดสี คำสิ้นดีนาหัวเราะเยาะยันดอกคันแขว มัดสี แนวว่าเธอมันเซอ เผลอเลยบัดเข้าป่า ถึงเข้ามากะบ่มา ไผสิไปดอกรับรู้ คันดูให้ตลอดวันนะ พระเวทเว้าจังซั่นกะเพื่อว่าผลดีดอกแม่เอ้ย อย่าเครียดให้ข้อยเด้อแม่ คันสิเผยความจริง บอกมัดสีว่าท่านแล้ว แนวว่าหญิงใจน้อย แนวว่าหญิงหัวใจน้อย กับความหิวดอกลาอ่อน นั่งเสียตายเสียก่อน โอกาสดีจังสิแจ้ง จึงแทงทางประชดเมียนะ เสามัดสีเอ้ย เจ้าอย่าเอื้อ พี่เหม็นเบื่อตาเสียนดอน อย่าหาลวงดอกล้มกุ่นวนไปดอกถามท่วง คันเธอห่วงจริงแท้ สิแวะหนีเฮ็ดหยังว่า มาก็มีแต่เสด็จพี่ตัว พระเจ้าข้าพี่พระองค์ ผลหมากไม้ดามกะตา หาเอาใส่กะได้ดอกมันแท้นั้นมากหลาย เจ้า เจ้านอกใจจากอ้าย จังใดจังว่า เจ้านอกใจจากอ้าย จริงบ่จังผัวหลอ ไปถูกคำผู้ใดเยาะ นายหลายเด้สังเป็นบางนะ หากเนาปางพี่สิฆ่าประหารให้มอยมิง โอ้ย ซ้ำนี่เหลือใจผู้หญิง แฮงคิดไปดอกแฮงหาย โอ้ย ขายหน้าดอกเผาผัว ซาดมัดสีคิดชั่ว เอาตัวหลีกดอกหนีไกล พี่เสียทันเห็นหรือ ลูกลุนดอกสองน้อย ฮีบหนีไปประเดี๋ยวมอย เงาสิฟันคอขาด มันบังอาจอยู่บ่แล้ว ยังมาแกล้งเช็ดน้ำตามนะ เหลือแฮงพี่ดอกตั้งหน้าบำเพ็ญ โอ้ย มาเปลี่ยนพราหมณ์บำเพ็ญศีลนะ แม่ใหญ่เอ้ย อาศัยกินดอกน้ำมี เบื่อคนนั้นฮ้อนฮ้อน มาฮอดดอนป่าดอนดง มันก็ยังมาหักหลังอยู่ผู้หญิงนี่ เหลือใจเจ้าของเด้ มันคือบ่ซื่อบ่สัตย์แท้มัดสีเจ้านี่เหรอ อาศัยกินดอกน้ำเมีย เบื่อคนดอกฮ้อนฮ้อนนะ อยากอาย พ่ออยากฮ้อง สงสารตัวเมียบ่ลำเด้น้อง ไปหาเกี่ยวพญาธร จนว่ามืดว่าค่ำ โอ้ย ติดตามหาลูกน้อย สำบอยอิง บีบน้ำตาม แม่ใหญ่เอ้ย คันน้ำตาบ่ย้อย กะทำท่าแย่แส น้ำลายแปะตื่มน้ำ กะเถือกคำโบราณเว้า อันว่าบุตรตาเจ้าไผเด้น้อสิรู้เรื่อง ไผเด้น้อสิรู้เรื่อง อย่ามาทอ อย่ามาสอเสียธรรม เจ้าหากทำท่าไข้ละถามกินแกงไก่ ไข้บ่เจ็บปวดเนื้อ ไผสิฮู้ดอกหอมปัว คันแม่นหาผัวให้มัดสีนางคนใหม่ ไข่ของนางละคือสิมิดอ้อยจ้อย ละคือสิมิดอ้อยจ้อย ละคือสิมิดอ้อยจ้อย ดอกยาแก้มเนี่ย บ่เอาเลยนั่นละนาง แม่นบ่นาง นั่นแล้ว หนีเด้อ ไปหาเอาเด้อ บ่อยากตาย หนีเด้อ มื้อนี้เมียนี่ นี่ เสม อาสุนิโรธิไส โอ้ยเด้น้อง อาจบ่ถึงได้นั่งไห้ จากเป็นเทวะอีหยัง พระเวทไห้อยู่ปางปาง พระเวทไห้อยู่ปางปาง ตรัสสั่งธรรมแข็ง เสด็จพี่ ไคแน่นี่ คือนางฟ้านี่ไคแน่นี่ จึงแถลงรายงานบอก ให้มันโลดแล้วมันบ่ฮู้จักมาเบิ่งลูกอะ เว้า ไปแล้วไปหาเอาเด้อ ยังมาไห้อยู่นี่ จิตมาเสียงทางดวงนี้ บ่มีไผดอกเด้พี่ บ่เสียหัวมันดอกซุมผู้หญิงเนี่ย ไปหาเอา จักว่าเป็นอีหยังนางฮักอ้ายแท้ๆ จังแบหน้ามือหลัง เสด็จพี่ คันบ่เบิ่งบ่แยงลูกเป็นหยัง คือบ่บอกผู้ข้าเอาไปนำ นี่ปล่อยลูกไปซะ มันซั่วแล้วลูกมันก็ค่อยหนี เจ้าค่ะเสด็จพี่ ไปแล้วไปแล้วบ่อยากคอขาดมื้อนี้ แม่นสิเว้าใจใจ อ้ายบ่เงี่ยงหูฟัง แม่นสิสร้างแนวใด จังใส่ความน้องหาเรื่อง เพียงแต่กราบมาสา ที่พญาลดเทียดใหญ่ เหลือชีวิตกายใจ มอบให้อ้ายเท่านั้น อย่าฝันพ้อต่อผู้ชาย แม่นสิวอนหวั่นไหว หลายทีทูลพาง ข้าก็บ่ปากเว้า จะต้านแต่อย่างใด มาเทียงกะจึงได้ ออกเที่ยวตามหา ริมสาราริมหนอง ได้พ้องอื่นทางอื่น ว่ากันหาแม่นี่เอิง กันหาเอ้ย ชาลี ลูกหลาน ไปเล่นไปหลีอยู่ไสเนาะคะ ยินเสียงแม่บ่ลูก ยินเสียงแม่แล้ว พาน้องพานุ่งกลับบ้านกลับซองเด้อล่ะ กันหาเอ้ย นึกมาตายตกน้ำ เมียกะลงดอกไป นึกว่าตายตกน้ำ เมียกะลงเนาะไปคันเอ้ย โอ้ย เห็นแต่ห้อยเจ้าเนาะลูก เห็นแต่ห้อย แต่ฮอยเจ้าอาบน้ำ ฮอยนั้นกะสวนสูน สาดาวนใจยวง หงนาบ่เป็นหาง เมื่อสู่ทางเที่ยวควรจนสิแจ้งสว่างตา มาทีนางอิดเมื่อยล้า บ่เป็นท่าดอกผิดหวังใจ กะยังเพียงมีดังสิตีดอกปลูกเมียน เป็นเวียงเวียนสมองเตือระเนจร พระเนจรเอ้ย ได้หัวหันเศร้า หน้าลิตนพระเมตเจ้า อกเอาอังพระทัย นะ คืนมาหาพระบาทไทย หวังสิไทยดอกถามถึงพันหูเตือง ตาสามิงคายลมเนื้อตอ บ่หันหน้าใส่รถผู้หญิงนี่ซักมันแห้งเลย พระนามบ่เห็นหน้าเสด็จพี่ พระนางบ่เห็นหน้าพระสันตาเอ้ยน้องพี่ มีสารเยียข้าวลมหลงเนียน เนียนดาวดาวลมลง ภูมิดอกไม้มาเที่ยลาม ก็เท้าตาย แม่นหยังล่ะ แม่ใหญ่มาลึงตึงตั้งทางหลังข่อยบัดนี้ มันบ่อยากเว้าหันหลังใส่ มันกองอ้อเยาะอยู่หั่นติ แม่ใหญ่บัดนี้ โอ้ย บ่นเมียข่อยตายแล้วติ ใหญ่บัดนี้ หันหน้าใส่เบิ่งกัน โอ้ย ว่าสิบ่เว้านำดอก ย้านลาวสลบ บ่ได้แท้สลบซ้ำ ขอบคุณเด้อ คุณพระอาจารย์ ติดตามตลอด โอ้ย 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 บัดสิ กองก้นกุดจูดอยู่บัดนี้ แม่ใหญ่ พุ่มดอกไม้หักหมดเลย บัดสิ บัดสิ บ่แม่น แม่นไปอีหลีแล้วติยาย บัดยาม เบิ่งให้ข่อยแหน่ นางฟ้าเฒ่าซุมนี้ก็ได้ บัดสิ ผู้ใดสิมาหาผลผลาหมากไม้สุพีประเวศสันบัดนี้ล่ะ ขึ้นมาสาราดหน้าพระนางบัดสิเอ้ย พี่สิบอกบ่ว่าอีกดอก พี่สิบอกความจริงดอกล่ะพระนางบัดสิ บัดสิ นี่ ในตอนนี้นะ พระเวสเจ้าเห็นนาฏนางมัดสี วิสัญญีสลบตายต่อตาดอกตรงน้ำ นางฟ้าอย่ามาฟ้อนเกี่ยว เมียข่อยตายอย่ามาฟ้อนเกี่ยวข่อยอยู่ คือสิสมน้ำหน้าพระเวสคักเนาะแม่เนาะ เจ้าก็ได้ โอ้ย วิสัญญีสลบตายต่อตาดอกตรงน้ำนะ หมดปัญญา สิเหงาห่วงปานดวงใจสิหลุดขาด ธาตุและขันธ์สิแตกมาง วางถิ่มดอกพำกันแม่ใหญ่นะ ขาดลาดจับดอกเนียงคาน โอ้ย จุ่มใส่ผ้าเผาตาก อสุชนองค์พระกราบลิ้นเจ้าน้องเบา ว่ามัดสีเอ้ย มาสร้างเป็นแท้นอเจ้า กะเมียแพงเนาะของพี่ โอ้ยล่ะ อยู่นำกันดอกดีดีนะ ตายจากชายดอกจังสี่ บ่มีสองปองสิใคร ตายกะตายอยู่ป่าไม้ อันดงใหญ่บ่เห็นหน คำเอ้ย ลูกสองคนพี่ทันไป ลูกสองคนกะหนีไกล เหตุจังใดดอกเดลามนา ละภาวนาที่พี่สร้าง ต้องอับปางดอกโดยเน่ โอ้ย โอ้ โอ้ โอ้ย โลกนี้ทุกข์ดอกมุมเกมนะ หาผู้นี้ดอกจังเจ้า ตายแล้วเกิดใหม่มา แสนพันปีดอกเดียป่า อยากพันพบประสบเห็นเด่นน้อ ยังบ่มีเหลือเด่น สิทอดงคันไทย พาเดินไปพนมเสื้อเฟียดอยดอกต้อยต่ำ เจ้าบ่จมพอคำนำติดตามอ่อนตอน สิเครื่องหอนกะบ่มีนะ ปากจมว่าดอกน้องเอ้ย ให้เจ้าตื่นดอกมื่นตา ลูกสองลาพี่ทันไป กะเพื่อผลภัยซอย อันแต่นั้นนางพระกะไปดูน้อย คำคิงกะยังอุ่น กะยังอุ่น ไม่บ่ตายดอกย้ายบ่ได้ เราสิสลบซื่อๆว่า จับยืดออกคือกุ้ง มาหดคือกุ้งเถอะ เหมือนคนสลบมันเป็นจังซี่ติใหญ่ เราเรียนหาลูกหาเต้าหลาย จะว่าเอ็นจังเอ็นงอ จับยืดออกเบิ่งแล้วก็ค้ำเบิ่ง ค้ำเบิ่งหัวเข่าก็เย็นๆอยู่นะแม่ใหญ่ บ่อุ่นๆอยู่นะแม่ใหญ่ ค้ำมาเทิงแน่ก็อุ่นๆอยู่ บ่ตายดอก ข้อยว่าเมียข้อย แม่ใหญ่ค้ำคิงเบิ่งอยู่ บ่เป็นหยังดอกติ เอาบ่ได้ แม่ใหญ่ อยากให้ลาวฟื้นไปหาน้ำในคันโทมาอมโพนก่อนนะ เป็นจั่งใดน้อมัดซี่นี่ สิฟื้นให้บ่ล่ะแม่ใหญ่บัดยาม อันแต่นั้นพระกะไปดูน้อย คำคิงกะยังอุ่นหนักนวลเนื้อ นางน้องดังบ่ตาย พระจึงใบเอาน้ำในคันโทขึ้นอมโพน เตือนอีกแล้วแม่ใหญ่ เต็มหน้าบัดนี้ บ่ตื่นก็สิโพดออกแล้วแม่ใหญ่เนาะ นี่เห็นบ่ ปองงองแปงแยงขึ้นมาแล้ว มาลองมาแรงขึ้นมาแล้วแม่ใหญ่ โอ้ย มัดซี่ ฟื้นแล้วบ่ล่ะ ปลุกลุกขึ้นละ มัดซี่น้อยกะเต้าคืนนะ พอนางฮู้ดอกเมื่อคืน ถามหาอ่อนดอกบุตรา พระเวทว่าดอกจะขานต่อนางแพงล้านนะ พี่ได้ทันไปแล้ว มัดซี่นางจงซอยเซิน มัดซี่ย่อดอกยืนนิ้ว จะเว้าต่อพยังนะ คันพี่บอกน้องลา ทุกสิ่งอย่างบ่อายอำพี่เอ้ย มัดซี่โศกหรือแม่ใหญ่โศกใส่กันกับพระเวท โอ้ย นางสิโมทนานำ แม่นบ่ขีนดอกคำอาย ผลที่ท่านสองน้อยเป็นสะพานนั้นเที่ยวทอง ข้ามโอฆะสงสารด้วยเดชท่านลูกน้อย หากบุญล้นนับอานันต์นะ โอ้ย แม่ใหญ่เอ้ย อันมัดซี่ขึ้นมาแล้ว สติดีนั่นคือเก่า พระเวทเจ้าสิทำขวัญดอกมวลหมู่ สิสู่ขวัญนางมัดซี่ พอให้หายโศกเศร้า คันเด้อเจ้าหมู่กะยอม แม่ใหญ่บ้านหมู่เจ้าเฮ็ดจั่งใด รถตำ ตกต้นไม้ ควายชนฟ้าผ่า ฟื้นขึ้นมาเฮ็ดจั่งใดพ่อใหญ่ พ่อใหญ่ลาวว่าสู่ขวัญให้ซั่นตั๊ว ว่าซั่นว่า เอา ก็สิทำตัวเป็นพราหมณ์บัดนี้ หมวดพ่อใหญ่แม่ใหญ่นั่งอยู่นี่หาฝ้ายไว้เด้อ ผู้ละสามเส้น ผู้ละสามเส้น บัดเนี้ย สิพาเอิ้นขวัญพระนางมัดซี เอิ้นขวัญอีพ่ออีแม่โยมญาติผู้นั่งฟังเทศน์อยู่นี่ไปพร้อมพำกันเด้อ หาฝ้ายมาผูกมัดซีให้ข่อยแหน่เด้อ อย่างบ่มีให้ได้จักเส้นแหน่ อย่างหมานก็ให้ได้สามเส้น ผูกสามธรรมาสน์นี่ล่ะ เจ้าคณะสำนักเทศน์ อาจารย์ประจวบ ลาวว่าผูกก็อย่าผูกแต่ฝ้ายหลายเด้อ มันคลำพะนะ เพราะฉะนั้นพิจารณาเด้อแม่เด้อ ผู้ใดสิเป็นขันบักเบง ผู้ใดสิเป็นดอกไม้ ผู้ใดสิเป็นข้าวตอกดอกไม้ข้าวสาร มาเด้อบัดนี้เด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าสี มื้อนี้เป็นมื้อสันวันดี วันดิถีอมุตตโชค ตกอันนี้แม่นตกไม้จันทน์ ขันอันนี้แม่นขันไม้แก้ว ปุนละตกแต่งแล้ว พ่อพราหมณ์โยมมา ย่อมาไปแม่ใหญ่ไฟ หาไว้ละบ่ พราหมณ์สรรหาหมดสู่อย่าง สิ้นผ้าสร้างไหมมา มีน้ำหมากขันหมากแก้ว ปุนละตกแต่งแล้ว ปัจจุบันนา สรรพสัตว์มีทุกสิ่ง สร้างมามีงัวควาย ผ้าสูตรขวัญและเส้นด้าย ทำเป็นฝ้าย ผูกมัดสี ฝ้ายเส้นดีได้มาจากอากาศ พระอินทาธิราช เหล่าประทานมา มาสู่ขวัญนางน้อยนัดลา นัดลา เดียระดาษด้วยเงินทอง ทั้งข้าวของไหลหลาก บ่อึดบ่อยาก นานา นานา มีปูปลาปิ้งจีทุกถ้วนทีอนันตัง ทั้งทหาร ฝูงอำมาตย์ ทั้งนักปราชญ์และเมธี สิ่งใดดีได้ตกแต่งได้จัดแจงหมดส่วน มีหลายแนวควรค่า สิเอิ้นขวัญนัดลา พญาเจ้าให้เต้ามา เอิ้นซอยกันเด้อแม่เด้อ นางเสนาสุมเทวดาทั้งหลาย นางฟ้าทั้งหลายเอ้ย ว่ามาเยอะกว่า ว่ามาเด้อขวัญ ขวัญนางไปหลงโค้ง ไปฟังนกกันดกฮ้อง ได้ยืนจ้องอยู่ป่าไพร อีแม่ใหญ่มาสลาดแท้น้อ ผูกพระเวทพร้อม สาธุ อยู่ป่าไพร ขวัญเจ้าหลงป่าไม้ หาลูกดอกอุตรา ขอให้มาเนาคิงละเมียมัดสีวันนี้นะ ขวัญเจ้าหนีไกลข้าง อยู่กลางไพรดอกในป่า ขึ้นมาสาดอกนาดลา ให้มาเข้าว่าสู่คิงสู่คิงนะ ขวัญเจ้าหลงกับกิ่งดอกน้ำหมู่ดอกฝูงผี ฝูงชะนีเสือสาง ข้างลิงดอกผีเสื้อนะ อย่าได้เหลือรอข้างกลางไพรดอกขึ้นศอก ผิดชอบได้เจ้าฮู้ อย่าดูดันดอกฟ้าเฟืน ขวัญเจ้า โอ้ย ไปยืนไห้ ไปยืนเวินอยู่กลางป่า ขึ้นมาสาดอกนาดลา ให้มาเข้ามาสู่กาย ขวัญพ่อออกแม่ออกนี่ก็ดีเด้อแม่เด้อ เจ้าไปหลงป่าไม้ ให้ขึ้นเข้ามาสู่กาย มาฮอดไฮ่อย่าได้สนก่อข้า มาฮอดนาอย่าได้สนก่อเขา มาฮอดเล้าเจ้าอย่าได้กลัวย้านเสือสิงห์ อย่าได้กลัวฝูงลิง กะอยู่ดงดอกดอนไม้นะ มาฮอดห้วยให้เจ้าไก่ขวามา มาฮอดนาให้เจ้าไก่ขวาขวัญ ความบ่ดีบ่งามเจ้าอย่าได้พ้อพานเด้อแม่เด้อ เด้อมัดซี่เด้อ อันนี้ก็แม่มัดซี่ซะเลยเว้ย แม่มาซี่ติ มาเด้อขวัญเอ้ย ให้อยู่ดีมีแฮง ให้อยู่ดีมีแฮง อายุมั่นขวัญยืนเด้อผู้เฒ่าเด้อ ให้เรียนหนังสือเก่งๆ เด้อแม่จ๋า สวดมนต์นั่นแหม นั่นก็เรียนหนังสือคือกันเด้อ คันบ่ทันมีผัวก็หาเอาซะ ความบ่ดีบ่งาม เจ้าอย่าได้ดอกพ่อพาน สุขสำราญเถิดเจ้ามัดสีลำ สุขสำราญเถิดเจ้าพวกพ่อออกแม่ออก ผู้ฟังเทศน์ดอกอยู่นี้ เจริญเดิมนะ ผู้สุขคน นั่นแล้ว เอาบ่